భక్తులందరికీ హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇస్కాన్ బెంగళూరు వారి భక్తి వైభవ క్లాస్ లో 1వ స్కంధం 8వ అధ్యాయం 14వ శ్లోకం నుంచి ఈరోజు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. ओम नमो भगवते वासुदेवाय. హరే కృష్ణ. అందరూ ఇంట్లో ఉండండి. వాసుదేవాయ. రిపీట్ చేయండి. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం అంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे हरे. हरे कृष्ण
కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ రామ హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాద ప్రణామ్స్. హరే హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామాలు. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ. సో 13 శ్లోకాల వరకు మీరు ఈ అధ్యాయంలో చూడటం జరిగింది. సో ఐ థింక్ 14th శ్లోక కూడా మరి చూస్తుండొచ్చేమో. సో 14th నుంచి ఈరోజు ప్రారంభిద్దాము. సో కుంతీదేవి ప్రార్థనలు. ఎప్పుడైతే మరి భగవంతుడు ఇక్కడ తన యొక్క బాధ్యత అంటే భగవంతుడికి ఎప్పుడు భక్తుడి పైన ఆయన బాధ్యత వహిస్తూనే ఉంటారు. కానీ తను వచ్చినటువంటి పని పూర్తి అయినది కాబట్టి, కురుక్షేత్ర యుద్ధం ముగిసింది కాబట్టి ఆయన తిరిగి వెళ్ళిపోయేటప్పుడు ఈ వీడ్కోల్ సందర్భంగా ఈ ఉత్తర ఆవిడ వచ్చి తనకి వచ్చినటువంటి కష్టం గురించి చెప్పుకోవడం, భగవంతుడు మరి ఈ అశ్వత్థామ వేసినటువంటి ఈ బ్రహ్మాస్త్రం చివరికి మరి అశ్వత్థామ అది వెనక్కి తీసుకోవడం తెలియకపోయినా దానిని అంటే వేరే వైపుకి మలచడం వరకు చేయగలుగుడు. కానీ అది ఎవరికి హాని కలిగించని ప్రదేశానికి మలచమని శ్రీకృష్ణుడు ఆదేశిస్తే అది కూడా అశ్వత్థామ సరిగ్గా అంటే తనకున్నటువంటి ఇంకా కొంత ఆ కల్మషంతో దానిని ఉత్తర గర్భంలోకి ప్రసరించేటట్లు చేయడం జరిగింది. అప్పుడు మరి ఆవిడ ఇలా వచ్చి భగవంతుణ్ణి సహాయం కోసం అర్థించడం, అప్పుడు భగవంతుడు ఆవిడ యొక్క ప్రార్థనను ఆలకించి ఆవిడకు సహాయపడటం జరిగింది. సో ఇది ఫస్ట్ ఫ్యూ శ్లోకాస్లో మరి చూడటం జరిగింది. సో 12వ శ్లోకంలో శౌనకుడితో చెప్తున్నారు సూత మహామునిలా, ఈ మండుతున్న బ్రహ్మాస్త్రం ఎంతో వేగంగా వచ్చి చూసిన పాండవులు వెంటనే వాళ్ళు అయితే వాళ్ళ ఆయుధాలన్నీ కూడా చేపట్టడం జరిగింది. అయితే భగవంతుడు వాళ్ళని రక్షించడం కోసం శీఘ్రంగా ఈ సుదర్శన చక్రాన్ని ధరించి ఆయన ఈ బ్రహ్మాస్త్రాన్ని ఏ విధంగా అదుపులోకి తీసుకురావడం అనేది మనం చూస్తాము. సో 14th శ్లోకాలో అంతస్థ సర్వభూతానాం ఆత్మా యోగేశ్వరో హరిః స్వమాయయా వృణోద్గర్భం వైరాట్య కురుతంతవే. సో అంతస్థ అంటే అందరిలోనూ అందరి అంతరంగాల్లోనూ ఉన్న కారణంగా సర్వభూతానాం ఆత్మ, అన్ని జీవుల యొక్క హృదయాంతరంగాలలో భగవంతుడు ఉన్నాడు కదా. ఆ కారణంగా యోగీశ్వరుడైన హరి స్వమాయయా వృణోద్గర్భం అంటే ఆయన యొక్క స్వీయ శక్తితో స్వయం మాయతో ఆవృణోత్ అంటే కప్పివేశాడు. దేన్ని? ఉత్తర గర్భంలో ఉన్నటువంటి ఈ ఆ గర్భాన్ని కప్పివేయడం జరిగింది. ఎందుకు అంటే ఈ బ్రహ్మాస్త్రం నుంచి రక్షించడానికి. వైరాట్య అంటే విరాట రాజు కుమార్తె అయిన ఉత్తర, కురుతంతవే అంటే కురువంశాంకురాన్ని రక్షించడం కోసం అంటున్నారు అనమాట. సో సర్వాంతర్యామి అయిన భగవంతుడు మరి అందరిలోనూ ఉన్నాడు కాబట్టి ఓకే, ఇది ఎవరైనా చదివితే మీనింగ్ భావం చదువుతారా? తాత్పర్యం దీనికి చదువుతానమ్మా. హరే కృష్ణ. ప్రతివారు హృదయమునందు పరమాత్మ రూపమున వసించియుండు యోగేశ్వరుడైన శ్రీకృష్ణుడు కురువంశ అంకురమును రక్షించుట కొరకు తన యోగమాయిచే ఉత్తర గర్భమును కప్పివేశను. భాష్యం కూడా చదవనమ్మా అది. హరే కృష్ణ. ఓకే ప్రభుజీ, చదవండి.
భాష్యం బై శ్రీల ప్రభుపాద వారికి జై. యోగేశ్వరుడైన శ్రీకృష్ణుడు ఏకకాలమున సర్వుల హృదయములందు లేదా సర్వాణుల యందు తన ప్రథమాంశమైన పరమాత్మ రూపమున నిలిచి ఉండగలడు. కనుకనే పరీక్షిత్ మహారాజును రక్షించట కొరకు కురువంశమును నిలుపుట కొరకు ఆ దేవాదేవుడు ఉత్తర దేహమును నందుండి ఆమె గర్భమును కప్పివేశను. పాండురాజు అట్టి కురువంశమునకు చెందినవాడు. పాండురాజు కుమారులు ధృతరాష్ట్రుని కుమారులు ఇరువురును కురువంశమునకే చెంది ఉన్నందున సాధారణంగా కురువంశం వారిగా పిలువబడిరి. కానీ రెండు కుటుంబాల నడుమున భేదములు పొడచూపినంతటా ధృతరాష్ట్రుడి తనయులు కౌరవులని పిలువబడగా పాండురాజు తనయులు పాండవులుగా ప్రసిద్ధి నొందిరి. ధృతరాష్ట్రుని తనయులు మనుమలందరూ కురుక్షేత్రమున మరణించి ఉన్నందున వంశము యొక్క చివరి సంతానం కురుతనయుడుగా పేర్కొనబడినాడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. సో చాలామంది వీడియో ఆన్ చేయలేదు, దాదాపు అందరూ వీడియో ఆన్ చేయలేదు. సో దయచేసి అందరూ వీడియో ఆన్ చేసుకోండి. ఈ క్లాస్లో వీడియో ఆన్ చేసుకోవడం అనేది ముందుగానే మనం చెప్పి ఉంచినటువంటి ఒక రూల్. కాబట్టి రూల్ని అందరూ పాటించవలసిందిగా మరొకసారి మీ అందరికీ గుర్తు చేస్తున్నాను. కొత్తగా వచ్చిన వారికి తెలుసో లేదో నాకు తెలియదు, భక్తి శాస్త్రి నుంచి ఈ మధ్య జాయిన్ అయిన వాళ్ళకి. మరి పాత వారందరికీ ఇదివరకే తెలుసు, కానీ వీడియో ఎవ్వరూ కూడా ఆన్ చేయలేదు. కొత్తవారైనా పాతవారైనా ఎవరో ఒకరిద్దరు తప్పితే. సో వీడియో స్టార్ట్ చేయమని అందరినీ ఇప్పుడే రిక్వెస్ట్ చేస్తున్నాను. ఏ కారణం చేతైనా మీరు వీడియో ఆన్ చేసుకోలేకపోతే కారణం చెప్తే అప్పుడు మీరు వీడియో ఆన్ చేసుకోకుండా ఉండొచ్చు. బట్ మామూలుగా అందరూ కూడా వీడియో ఆన్ చేసుకోవడం అనేది ఈ క్లాస్లో ఫాలో అవ్వాల్సినటువంటి ఒక రూల్. మామూలు క్లాసెస్లో కూడా యాక్చువల్గా చేయాలి, కానీ అది అంతగా మనం ఎన్ఫోర్స్ చేయకపోయినా ఈ క్లాస్లో వీడియో ఆన్ చేసుకోవడం అనేది తప్పనిసరి. సో మళ్ళీ ఇందాక చెప్పినట్లుగా ఎవరైనా ఏ కారణం చేతైనా ఒకవేళ వీడియో ఆన్ చేసుకోలేని పరిస్థితిలో ఉన్నట్లయితే మీరు అది చెప్తే మీరు మిమ్మల్ని ఆ రూల్ నుంచి ఈ రోజుకి ఆ రూల్ నుంచి మీకు ఎగ్జామ్షన్ ఇవ్వచ్చు. సో మరి అందరూ ఆన్ చేసుకుంటే క్లాస్ కంటిన్యూ చేద్దాం. హరే కృష్ణ మాతాజీ. నేను ఒక టెంపుల్ మియాపూర్ టెంపుల్ ఓపెనింగ్ మీట్ వచ్చాను మాతాజీ. కొంతసేపు ఉన్నాక మళ్ళీ ఆఫ్ అయిపోతుంది. ఏదైనా సేవ పిలిస్తే అటు వెళ్ళిపోతాను. అలాగే ప్రభుజీ. ఓకే, హరే కృష్ణ. కాళింది ప్రియ మాతాజీ ముందే చెప్పారు, ఆవిడ ఈరోజు వీడియో ఆన్ చేసుకోలేని పరిస్థితిలో ఉన్నారు కాబట్టి. అందరికీ రిక్వెస్ట్ కూడా పంపించాను మాతాజీ, వీడియో ఆన్ చేసుకోమని రిక్వెస్ట్ కూడా పంపించాను. కొంతమంది ఆఫ్టర్నూన్ పంపించారు. ఓకే, థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ, ధన్యవాదాలు. రాజేశ్వరి రాణి మాతాజీ వీడియో ఆన్ చేసుకోగలుగుతారా? హరే కృష్ణ మాతాజీ, నేను మా పేరెంట్స్ దగ్గరకు వచ్చా మాతాజీ, అందుకని కొంచెం డిస్టర్బ్ గా ఉంటుందని నేను క్లాస్. సౌండ్ డిస్టర్బెన్స్ అయితే మ్యూట్ చేసుకోండి. వేరే కారణం ఏదైనా ఉంటే మరి నెక్స్ట్ క్లాస్ నుంచి వీడియో ఆన్ చేసుకుంటా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో దోస్ హూ కెనాట్ టర్న్ ఆన్ ద వీడియో ముందుగానే క్లాస్ బిగినింగ్లో దయచేసి ఇన్ఫార్మ్ చేయండి. ఎందుకంటే అప్పుడు ఇంకా మిమ్మల్ని అడిగే ప్రసక్తి ఉండదు, మనకి టైం వేస్ట్ కూడా ఉండదు. సో ఏదైనా రీజన్ ఉండొచ్చు ఒక్కొక్కసారి. ఆ రీజన్ ఏదో మీరు నాకు ఇన్ఫార్మ్ చేస్తే అప్పుడు ఇంకా మళ్ళీ మిమ్మల్ని అడిగే ప్రశ్న అనేది ఉండదు. సో మనకి టైం వేస్ట్ కూడా ఉండదు. రూల్ అనేది ఇది ఉన్నది అన్న విషయం ప్రతి ఒక్కరూ గుర్తుపెట్టుకోండి. మరి చెప్పకుండా మీరు వీడియో ఆన్ చేసుకోకుండా ఉంటే యాబ్సెంట్ వేయాల్సి వస్తుంది, ప్రెజెంట్ అయినా కూడా.
సో అది గుర్తుంచుకోండి హరే అందరూ. కృష్ణ హరే మళ్ళీ కృష్ణ మాతాజీ. మనం ఈ విషయం మీద టైం వేస్ట్ చేయకూడదు ఇలాంటి చిన్న విషయాల మీద. సో అందరికీ ఈజీగా ఫాలో అయ్యే రూలే కాబట్టి ఇది. మీరు మళ్ళీ ఇందాక చెప్పినట్లు మళ్ళీ మూడోసారి చెప్పే విషయం ఏంటి అంటే, ఒకవేళ మీరు ఫాలో అవ్వలేకపోతే చెప్పండి ముందుగానే. సో అది హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ నేను మంజరి మాతాజీ. హరే కృష్ణ మాతాజీ. చెప్పండి మాతాజీ. ఎవరు తెలియదు. మంజరి బామ్మ. ఓకే మాతాజీ 8 కి నేను స్టాల్ క్లోజ్ చేయడానికి టెంపుల్ కి వెళ్ళాలి మాతాజీ. 9 వరకు ఉంటుంది సర్వీస్. అట్లా వీడియో ఆఫ్ చేసుకోవచ్చు మాతాజీ. జనవరి 5 వరకు ఉంటుంది మాతాజీ సర్వీస్. ఓకే మాతాజీ. నాకు వివరంగా అర్థం కాలేదు మీరు బుక్ చెప్పేది. స్టాల్ మేథాన్ బుక్ స్టాల్ ఉంది మాతాజీ. ఓకే తిరుపతి ఇస్తాను మాతాజీ. అది 8 to 9 నాకు క్లోజింగ్ ఇది ఉంది మాతాజీ సర్వీస్. డ్యూటీ ఉంటుందా? ఓకే. టెంపుల్ కి వెళ్ళాల్సి ఉంటుంది మాతాజీ. అవును మాతాజీ. ఎవ్రీ సాటర్డే ఉంటుందా మాతాజీ ఇది? కంటిన్యూగా మాతాజీ మ్యాథాన్ ఫుల్ మంత్ అది 5th వరకు ఉంటది మాతాజీ నాకు 8 to 9. ఓకే అందుకు ఆ టైంలో 8 to 9 నేను వీడియో ఆఫ్ చేసుకోవచ్చు మాతాజీ. ఓకే ఓకే. హరే కృష్ణ. జనవరి 5th క్లోజ్ అయిపోతుంది. మ్యాథాన్ కంప్లీట్ అవుతానే అయిపోతుంది. ఓకే ఓకే మాతాజీ. ఎవ్రీడే సర్వీస్ మాతాజీ. ఓకే హరే అంటే కృష్ణ. వెహికల్ స్కూటర్ లో వెళ్ళాలి మాతాజీ. అందుకు ఓకే ఓకే మాతాజీ. హరే కృష్ణ. సో ప్రభుజీ రామకృష్ణ ప్రభుజీ, మనం వీడియో ఆన్ చేసుకోకపోతే మరి యాబ్సెంట్ వేయాల్సి వస్తుంది. మీరు అది కొంచెం నోట్ చేసుకోగలుగుతారా ఆ విషయం? మరి ఓకే మాతాజీ. నోట్ చేసుకుని శాంతి సుధా మాతాజీ కన్వే చేయండి ప్రభుజీ. సరే మాతాజీ. సరే. సో ఇక మళ్ళీ ఇందాక చెప్పినట్లుగా ఇంకా ఈ విషయం పైన ప్రతి క్లాస్లో మనం సమయం వేస్ట్ చేయకుండా ఉండాలి అంటే ఈ విషయాన్ని అందరూ దయచేసి గుర్తుంచుకోండి. ఒకవేళ చేయలేని పరిస్థితి ఒక్కొక్కసారి అందరికీ ఉంటుంది, అందులో తప్పేమీ లేదు. కానీ అదేమిటి అనేది వివరిస్తే దానిని బట్టి మనకి ఈ విషయం అర్థమవుతుంది. హరే కృష్ణ. మరి పావని మాతాజీ, మీరు కూడా వీడియో ఆన్ చేయలేదు. హరే కృష్ణ. ఉన్నారా మరి క్లాస్లో? ఉన్నారు మాతాజీ. పంపించండి. ఆన్ చేయలేదు. శివప్రియ మాతాజీ అన్మ్యూట్ చేసుకున్నారు. హరే కృష్ణ. శివప్రియ మాతాజీ మీరు వీడియో ఆన్ చేయలేదు. పద్మిని మాతాజీ, భవానీ మాతాజీ, హరి ప్రభుజీ మీరు కొత్తగా భక్తి శాస్త్రి నుంచి వచ్చారా ప్రభుజీ? హరే కృష్ణ. ప్రభు మీరు భక్తి శాస్త్రి అయిందా ప్రభుజీ? మీరు ఏ క్లాస్ నుంచి జాయిన్ అయ్యారు? అన్మ్యూట్ చేసుకోండి ప్రభుజీ. ఓకే ప్రభుజీ, మీరు భక్తి శాస్త్రి అవ్వకపోతే నేను వెయిటింగ్ రూమ్ లో పెడతాను ప్రభుజీ. మీరు ఒకసారి అన్మ్యూట్ చేసుకోండి. హరిప్రసాద్ ప్రభుజీ మీరు కాదు, హరి అని ఉన్నారు ఆ ప్రభుజీ. మీరు మ్యూట్ లో ఉండండి పర్లేదు. తర్వాత మురారి ప్రియేశ్వరి దేవిదాసి మాతాజీ మీరేనా ఇప్పుడు డ్యూటీ ఉందని చెప్పింది మాతాజీ? కాదు మాతాజీ, ఈ మాతాజీ వేరే మాతాజీ. ఆ మాతాజీ మంజరి భవ మాతాజీ. ఈ మురారి ప్రాణేశ్వరి దేవిదాసి మాతాజీ ఒకసారి అన్మ్యూట్ చేసుకోండి. మురారి ప్రియేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మాతాజీ వీడియో ఆన్ చేసుకోవాలి మాతాజీ ఈ క్లాస్ లో. భవానీ మాతాజీ హరే కృష్ణ. నీలిమ మాతాజీ హరే కృష్ణ. మాతాజీ నేను ఒక 10 minutes తర్వాత జర్నీ జస్ట్ ఇప్పుడే. అలాగే ఓకే మాతాజీ.
సో ఎవరైనా వీడియో ఆన్ చేసుకోలేని టైం పరిస్థితి ఉన్నట్లయితే ముందుగా దయచేసి చెప్పండి. అప్పుడు మనం ఇలా టైం వేస్ట్ చేసుకునే అవసరం ఉండదు. అందుకని రిక్వెస్ట్ చేస్తున్నాను. మాతాజీ హరే కృష్ణ మాతాజీ ప్రణామాలు. నేను కొంచెం జర్నీలో ఉన్నాను మాతాజీ, అవ్వదు అందుకని వీడియో కుదరలేదు మాతాజీ. హరే కృష్ణ. ఎవరు మాతాజీ చెప్పింది? ఎవరు? శ్రీదీప మాతాజీ. మాతాజీ హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మేనక మాతాజీ. మేనక మాతాజీ. రాజేశ్వరి మాతాజీ మ్యూట్ లో ఉండండి. మేనకా మాతాజీ అన్మ్యూట్ చేసుకోండి. నాగమజితి మాతాజీ అన్మ్యూట్ చేసుకోండి. పలకడం లేదు. మాతాజీ నేమ్స్ పిలిచిన వాళ్ళు కొంచెం అన్మ్యూట్ చేసుకోండి. మేనకా మాతాజీ, నాగమజితి మాతాజీ, పద్మిని మాతాజీ, శివప్రియ మాతాజీ. హరే కృష్ణ. ఓకే, సో ఐ థింక్ ఉంటే గనక దయచేసి అన్మ్యూట్ చేసుకోండి. లేకపోతే ప్రభుజీ 10 minutes టైము, ఇక్కడ నుంచి ఒక 5-10 minutes తర్వాత యూ కెన్ మరి మా యాబ్సెంట్ మార్క్ చేయాల్సి వస్తుంది. ఎందుకంటే మీరు క్లాస్లో ఉన్నది లేనిది మరి తెలియదు కాబట్టి రీజన్ ఏదైనా ఉంటే దయచేసి చెప్పండి. ఓకే, అది నోట్ చేసుకోండి ప్రభుజీ. మరి ఒక 10 minutes తర్వాత మరి మాతాజీ వాళ్ళని కాంటాక్ట్ చేయలేకపోతే, వీడియో ఆన్లో లేకపోతే ధన్యవాదాలు. ఓకే, సో ఇలా భగవంతుడు ఆవిడ యొక్క గర్భంలో ఉన్న శిశువుని రక్షించడం కోసం ఇలా తన యొక్క మాయతో బ్రహ్మాస్త్రం నుంచి రక్షించుతూ ఆయన కప్పివేయడం, భగవత్ మాయతో కప్పివేయడం జరిగింది గర్భంలో ఉన్న శిశువును. అది ఇక్కడ మనకి 14th శ్లోకాలు చెప్తున్నారు. 15th శ్లోక నెక్స్ట్ వన్. యద్యప్యస్త్రం బ్రహ్మశిరస్త్వం అమోఘం చాప్రతిక్రియం వైష్ణవం తేజ ఆసాద్య సమశ్యామ్యద్భృభూద్వః. అంటే శౌనక మహాముని సంబోధిస్తూ ఈయన ఏమంటున్నారు అంటే, సూత మహాముని అశ్వత్థామ ప్రయోగించిన దివ్యమైన బ్రహ్మాస్త్రం మరి అమోఘమైనది, అనివార్యం అయినప్పటికీ కూడా యద్యపి అయినప్పటికీ ఈ అస్త్రం ఏది బ్రహ్మశిర దివ్యమైన అప్రతిహతం, అమోఘం అంటే అమోఘమైనటువంటిది, అప్రతిహతం చ మరియు అప్రతిక్రియం అనివార్యం కూడా. వైష్ణవం తేజ అంటే విష్ణు సంబంధించినటువంటి ఆ తేజస్సు నుండి అపాద్య తలపడి సమశ్యామ్యత్ అంటే శమించిపోయెను, భృగు ఉద్వహ భృగు వంశాలంకారుడా అని చెప్పి శౌనక మహామునిని ఆ విధంగా సంబోధిస్తూ సూత మహాముని వివరిస్తున్నారు. ఏమని? ఈ అశ్వత్థామ ప్రయోగించిన దివ్య బ్రహ్మాస్త్రం అమోఘం, అనివార్యం అయినప్పటికీ కూడా, అంటే అది అత్యంత ఆశ్చర్యకరమైనది మరి దాని శక్తి ఈ బ్రహ్మాస్త్రం. అలాగే అనివార్యం అంటే ఏమిటి? తప్పనిసరి బ్రహ్మాస్త్రం వదలడం జరిగింది అంటే ఇంకా దానికి మళ్ళీ తిరుగులేదు. కాబట్టి అనివార్యం, ఇక అది తప్పనిసరిగా పని చేయవలసిందే. కానీ అయినప్పటికీ కూడా విష్ణు అంటే భగవంతుడు ఆయన తేజస్సుతో గనక దానిని ఎదుర్కొన్నట్లయితే అది నిరర్థకమై భంగపడగలదు. అటువంటి బ్రహ్మాస్త్రం, తిరుగులేని బ్రహ్మాస్త్రం కూడా భగవంతుడి యొక్క తేజస్సు ఎదురైనట్లయితే అది నిరర్థకం అవుతుంది అని చెప్పి ఈ శౌనక మునికి ఈయన వివరిస్తున్నారనమాట. సో ఇక్కడ మరి భగవంతుడి యొక్క తేజస్సును గురించి భాష్యంలో ఇంకా కొద్దిగా వివరంగా చెప్తున్నారు. సో పాయింట్ ఏమిటి అంటే, అటువంటి తిరుగులేని బ్రహ్మాస్త్రం కూడా భగవంతుడి తేజస్సుతో ఎదుర్కొనబడినట్లయితే తప్పనిసరిగా అది కూడా నిరర్థకం అవ్వగలదు అన్నది పాయింట్.
మామంస్తాహ్యేతదాశ్చర్యం సర్వాశ్చర్యమయేచ్యుతే యైదం మాయయా దేవ్యా సృజత్యవతి హంత్యజః. మామంస్త అంటే ఇది ఎవరైనా మీనింగ్ తాత్పర్యం చదువుతారా? రాజేశ్వరి మాతాజీ చదవండి. మాతాజీ హరే కృష్ణ ప్రణామాలు మాతాజీ. అనువాదము భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. ఓ బ్రాహ్మణులారా, ఆశ్చర్యమయుడును అచ్యుతుడును ఆగు శ్రీకృష్ణ భగవానుని కర్మలలో ఇది పరమాశ్చర్యకరమైనదని ప్రత్యేకంగా భావింపనవసరం లేదు. తాను అజుడైనను ఆ దేవదేవుడు తన దివ్య శక్తి ద్వారా సమస్త భౌతిక జగత్తును పోషించుచు లయింపచేయును. భాష్యము. శ్రీకృష్ణ భగవానుని దివ్యమైన కర్మలు జీవుల కొద్దిపాటి మేధస్సుకు సదా దురవగ్రాహ్యములు. అతనికి అసాధ్యమైనది ఏదియును లేదు. అతని కర్మలనియును పరమాద్భుతములు గనుకనే మన ఆలోచన పరిధికి అతడు సదా పరుడై ఉండును. అతడు సర్వశక్తిమంతుడు, సర్వసంపూర్ణుడైన భగవానుడు. ఆ విధముగా దేవదేవుడైన శ్రీకృష్ణుడు 100 పాళ్ళు పూర్ణత్వమును కలిగి ఉండగా, నారాయణుడు, బ్రహ్మ, శివుడు, ఇతర దేవతలు, ఇతర జీవులు అట్టి పూర్ణత్వములో వివిధ శాతములను మాత్రమే కలిగి ఉన్నారు. అద్వితీయుడైన ఆ దేవదేవునికి సమానులు గాని అధికులు గాని లేరు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో మామంస్థ అంటే మీరు భావించొద్దు అంటున్నారు. ఏమని? హి నిశ్చయంగా ఏతత్ ఇటువంటి ఆశ్చర్యం అంటే అద్భుతమైన సర్వాశ్చర్యమయే అచ్యుతే అంటే ఎంతో ఆశ్చర్యమయుడైన ఈ అచ్యుతుడు భగవంతుడు ఎవరైతే ఇదం ఈ జగత్తును మాయయా దేవ్య అంటే తన శక్తితో దివ్యమైనటువంటి సృష్టిస్తాడో అంటే తన ఎవరైతే ఈ జగత్తును తన దివ్యమైన శక్తితో సృష్టిస్తాడో, అలాగే అవతి పోషిస్తాడో, హంత్యజ లయింపజేస్తాడో, అజ అతను పుట్టుకలేనివాడు. సో సృజతి, అవతి, హంతి అంటే సృష్టించడం, పోషించడం, లయం చేయడం కూడా ఈ అజుడు పుట్టుకలేనివాడు. తన దివ్యమైన మాయతో ఆయనే ఈ జగత్తంతటిని సృష్టించడం, పోషించడం, లయం చేయడం కూడా చేస్తున్నారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఈయన చెప్తున్నారు సూత మహాముని బ్రాహ్మణులందరికీ ఏమని? బ్రాహ్మణులారా, ఆశ్చర్యమయుడు అచ్యుతుడు అయిన శ్రీకృష్ణ భగవానుడు మరి సర్వాశ్చర్యమయే అచ్యుతే అన్నారు కదా. అంటే అన్నిటికంటే కూడా ఆశ్చర్యకరమైన భగవంతుడు ఆయన ఘనత. అటువంటి ఆ భగవంతుడు ఈ జగాన్ని ఈ జగత్తును మరి తన దివ్యమైన శక్తితో సృష్టిస్తాడు, పోషిస్తారు, ఆఖరికి లయం కూడా చేస్తారు. ఆయన అజుడు అంటే పుట్టుకలేనివాడు. సో అజుడు అయినప్పటికీ అంటే ఆయనకు పుట్టుకనేది లేనివాడు, కానీ తన దివ్యశక్తి ద్వారా ఆయన సమస్త భౌతిక జగత్తును సృష్టిస్తూ పోషిస్తూ లయింపజేస్తూ ఉంటారు. కానీ ఇది ఇప్పుడు మీరు ఏది ఇలా మనం బ్రహ్మాస్త్రాన్ని ఎదురులేని బ్రహ్మాస్త్రాన్ని నిరర్ధకం చేసే ఆ భగవంతుడి శక్తి ఎంతో ఆశ్చర్యకరమని మీరు అనుకోవద్దు. ఎందుకు అంటే ఇది భగవంతుడు ఈ సృష్టిని ఈ భౌతిక జగత్తంతా కూడా సృష్టించి పోషించి లయం చేయగల శక్తివంతుడు. ఆయన పుట్టుక లేనివాడు. కాబట్టి బ్రహ్మాస్త్రాన్ని ఎదుర్కోవడం అనేది ఆశ్చర్యపడవలసిన విషయం కాదు అని చెప్పి ఆయన అంటున్నారు అన్నమాట ఇక్కడ. బ్రహ్మతేజో వినిర్ముక్తైర్ ఆత్మజై సహ కృష్ణయా ప్రయాణాభిముఖం కృష్ణాం ఇదమాహ పృథా సతీ. నెక్స్ట్ది ఎవరైనా చదివితే. కళ్యాణి మాతాజీ. హరే కృష్ణ. ఆ విధముగా బ్రహ్మాస్త్ర తేజము నుండి రక్షింపబడిన పిమ్మట తన 5 పుత్రులను ద్రౌపదిని కూడి పరమభక్తురాలైన కుంతీదేవి స్వీయ నగరమున కేగుటకు సిద్ధపడిన శ్రీకృష్ణునితో ఇట్లు పలికెను. శ్రీల ప్రభుపాదుల వారి భాష్యము. దేవదేవుడైన శ్రీకృష్ణుని ఎలగల విశుద్ధ భక్తి కారణమున కుంతీదేవి ఇచ్చట సతిగా వర్ణించబడినది. రాబో శ్రీకృష్ణుని గురించిన ప్రార్థనల యందు ఆమె మనసు చక్కగా వ్యక్తపరపబడినది. విశుద్ధ భక్తుడైన వాడు ప్రమాదం నుండి బయటపడుటకు కూడా
ఇతర జీవుల వంక గాని లేదా దేవతల వంక గాని చూడడు. పాండవ వంశమంతయు సర్వదా అట్టి నైజమునే కలిగి ఉండెను. వారు శ్రీకృష్ణుని తప్ప అన్యుల ఎరగకుండరి. కనుకనే ఆ దేవదేవుడు వారికి సర్వ అవస్థలందును సర్వ విధములుగా సహాయం చేయుటకు సంసిద్ధుడై ఉండెను. శ్రీకృష్ణుని యొక్క దివ్య స్వభావం ఇదియే. భక్తుల పరాధీనతకు తగినట్లుగా అతడు వర్తించును. కనుకనే ప్రతి ఒక్కరూ అసంపూర్ణులైనట్టి జీవులపైన గాని దేవతలపైన గాని ఆధారపడక భక్తరక్షకుడైన శ్రీకృష్ణ భగవానుని పైననే ఆధారపడవలసి ఉన్నది. అట్టి శుద్ధభక్తుడైన వాడు కూడా ఎన్నడూను భగవానుని నుండి సహాయమును అర్థించడు. కానీ ఆ దేవదేవుడే తనంతట తానుగా దానిని వసగుటకు ఆతురతను కలిగి ఉండను. హరే కృష్ణ. హరే కృష్ణ. కాబట్టి ఈ శ్లోకం ఏం చెప్తోంది అంటే, ఈ విధంగా బ్రహ్మాస్త్రం యొక్క తేజస్సు అంటే ఇక్కడ బ్రహ్మాస్త్రం యొక్క వేడి అన్నమాట. ఆ వెలుగు నుంచి మరి అది ఎంత భయంకరమైనటువంటి తేజస్సు మనం ఇంతకు ముందు అధ్యాయంలో చూసాం. ఆ తేజస్సు నుంచి బయటపడ్డ తర్వాత తన 5 పుత్రులను ద్రౌపదితో సహా మరి కూడి ఉన్న ఈ కుంతీదేవి, ఆవిడ మరి పరమ భక్తురాలు, తన నగరానికి వెళ్ళబోతున్న శ్రీకృష్ణుడితో ఈ విధంగా పలికారు అని చెప్తోంది ఈ శ్లోకం. తేజో వినిర్ముక్తైర్ ఆత్మజై అంటే ఈ బ్రహ్మ తేజస్సు నుంచి రక్షింపబడి, ఏది బ్రహ్మాస్త్రం యొక్క ఆ వేడి నుంచి, అగ్ని నుండి రక్షింపబడి, ఆత్మజై అంటే వాళ్ళ పుత్రులతో సహా కృష్ణయ అంటే ఇక్కడ ద్రౌపది, ఆవిడికి కృష్ణ అనే పేరుందని మనం ఇంతకు ముందే చూసాం. సో ద్రౌపది తన పుత్రులు 5 తర్వాత ద్రౌపదితో సహా ఆవిడ ప్రయాణాభిముఖం కృష్ణ, ఇక్కడ కృష్ణ అంటే శ్రీకృష్ణుడు, ప్రయాణాభిముఖుడైన శ్రీకృష్ణుడితో ఇదమాహ ఈ రకంగా పలికెను అని అర్థం. ఇదం ఆహా అంటే ఈ రకంగా పలికారట కుంతీదేవి. వృధా సతి, వృధ అంటే కుంతీదేవి, సతి భక్తురాలైన కుంతీదేవి ఇలా ప్రయాణానికి సిద్ధపడిన శ్రీకృష్ణుని చూస్తూ తన పుత్రులతో ద్రౌపదితో సహా ఆవిడ అందరితో అక్కడ కూడుకుని భగవంతుడితో ఈ రకంగా మాట్లాడటం ప్రారంభించింది అని చెప్తున్నారు. సో ఆవిడ ఏం మాట్లాడుతున్నారో 18th శ్లోకాలు. కుంతి ఉవాచ నమస్యే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే పరం అలక్ష్యం సర్వభూతానాం అంతర్బహిరవస్థితం. సో ఓకే, సో నెక్స్ట్ మీనింగ్ చదవండి ఎవరైనా చదివి. హరే కృష్ణ. భాష్యము ఒక్క నిమిషం మాతాజీ. భాష్యం ఓకే మాతాజీ, భాష్యం ఇది చదవండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శ్రీమతి కుంతీదేవి పలికెను, ఓ కృష్ణ, ఆది పురుషుడవు, భౌతిక జగత్తు గుణములకు పరమైన వాడవు అగు నీకు వందనములను అర్పించుచున్నాను. సమస్తము యొక్క బాహ్యాంతరములందు నిలిచియున్నను నీవు సర్వులకు అగోచరుడువై ఉన్నావు. భాష్యం చదవమంటారా మాతాజీ? హరే కృష్ణ. చదవండి. భాష్యం బై శ్రీల ప్రభుపాద వారికి జై. తన మేనల్లునిగా పాత్రపోషణము కావించుచున్నను శ్రీకృష్ణుడు వాస్తవమునకు ఆదిపురుషుడని కుంతీదేవి నిక్కముగా ఎరిగి ఉండెను. లేనిచో అంతటి జ్ఞానవంతురాలైన స్త్రీ తన మేనల్లునికి నమస్కరించటం వంటి తప్పిదము చేసి ఉండేది కాదు. కనుకనే ఆమె అతనిని ప్రకృతికి పరమైనట్టు ఆదిపురుషునిగా సంబోధించినది. జీవులు కూడా దివ్యులే అయినను వారు ఆది గాని అచ్యుతులు గాని కారు. భౌతిక ప్రకృతి యొక్క బంధముల కారణముగా జీవులు పతనము చెందే అవకాశము కలదు. కానీ భగవానుడు మాత్రము ఎన్నడూను పతనమునందడు. కనుకనే వేదములందు అతడు జీవులలో ప్రధానునిగా వర్ణింపబడ్డాడు. నిత్యానాం చేతనానాం. తిరిగి అతడు నియామకుడైన ఈశ్వరునిగాను సంబోధింపబడినాడు. చంద్రుడు, సూర్యుడు వంటి దేవతలు లేదా ఇతర జీవులు కూడా కొంత పరిధి వరకు ఈశ్వరులేనను వారెవ్వరును పరమ నియామకులు మాత్రం కాజాలరు. కనుకనే శ్రీకృష్ణుడు పరమేశ్వరునిగా లేక పరమాత్మగా తెలియబడినాడు.
అతడు బాహ్యాంతరములు రెండింటి అందరూ నిలిచి ఉండను. మేనల్లని రూపమున కుంతీదేవి ఎదుట నిల్చుటయే గాక ఆమె అంతరమందు మరియు సర్వజీవుల అంతరమందును అతడు స్థితిని కలిగి ఉన్నాడు. కనుకనే భగవద్గీత 15.15 ఎందు శ్రీకృష్ణ భగవానుడు నేను సర్వుల హృదయములందును విరాజమానుడై ఉన్నాను. నా వలననే స్మృతి, జ్ఞానము, మరుపు మొదలగునవి కలుగుచున్నవి. వేదములను రచించిన వాడను నేనే కనుక వేదముల ద్వారా తెలియదగిన వాడను నేనే. వేదాంతమును బోధించు ఆచార్యుడను నేనే అని పలికి ఉన్నాడు. ఈ విధముగా శ్రీకృష్ణుడు సర్వజీవుల అంతర్బాహ్యములందు నిలిచి ఉన్నను అగోచరుడని కుంతీదేవి స్థిరపరచుచున్నది. అనగా సామాన్య మానవునకు అతడు చిక్కు ప్రశ్న వంటి వాడు. తన ఎదుట నిల్చుటయే గాక అశ్వత్థామ యొక్క బ్రహ్మాస్త్ర బారి నుండి ఉత్తర గర్భమును రక్షించుటకై శ్రీకృష్ణ భగవానుడు ఆమె గర్భమునందును ప్రవేశించనని కుంతీదేవి అనుభవపూర్వకంగా తెలుసుకొనగలిగాను. అంతటా ఆమె శ్రీకృష్ణుడు సర్వవ్యాపియా లేక ఒకే స్థానమునందు నిలిచి ఉండువాడా ఎన్నది సంభ్రమమునకు గురి అయ్యను. వాస్తవమునకు అతడు రెండును అయి ఉన్నాడు. కానీ శరణాగతులు కాని వారికి అతడు తనను తాను వ్యక్తపరచుకొనడు. ఇట్టి ప్రతిబంధకమైన తెరయే భగవానుని మాయాశక్తిగా పిలువబడుతున్నది. తిరుగుబాటు ధోరణి కలిగిన జీవుల దృష్టిని అట్టి మాయాతెర కప్పివేయును. ఈ విషయము రాబో శ్లోకమునందు వివరింపబడినది. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో నమస్తే పురుషం త్వా అంటే నమస్కరిస్తాను, కుంతీదేవి అంటోంది నమస్కరిస్తాను. పురుషం అంటే భగవంతుడు, పరమ పురుషుడైన త్వాం నీకు, ఆద్యం ఆదిదేవుడమైన నీకు, ఈశ్వరం మరి ప్రభువు అయిన నీకు, ప్రకృతే పరం ఈ భౌతిక ప్రకృతికి పరమైన వాడివి అంటే భౌతిక ప్రకృతి యొక్క లో ఉన్నటువంటి ఈ సత్వరజ స్తమో గుణాలకు అతీతుడవు నీవు అని అంటుంది. ఈ భౌతిక తత్వానికి అతీతుడవైన నీకు, ఆదిదేవుడవు, ఈశ్వరుడవు, భౌతిక తత్వానికి అతీతుడవు అయిన పరమ పురుషుడవు నీకు నమస్కరిస్తున్నాను అని ఆ ఫస్ట్ లైన్ మీనింగ్. నెక్స్ట్ అలక్ష్యం సర్వభూతానాం అంటే ఇక్కడ అలక్ష్యం అంటే లక్ష్యం లేకుండా ఉండడం అనేది కాదు, గోచరించని వాడు అంటే మరి అందరికీ కనిపించని భగవంతుడు సర్వభూతానాం అన్ని జీవులకు అంతర్బహిర్ అవస్థితం అన్ని జీవరాశుల్లోనూ బయట లోపల కూడా ఉన్న నీవు, పైకి కనిపించకపోయినా అందరిలోనూ నువ్వు బయట లోపల కూడా ఉన్నావు. క్షేత్రజ్ఞ యోగంలో మీకు గుర్తుంటే ఇదే మాట చెప్తారు. అన్ని మనకి ప్రపంచంలో కనిపించేది ఏదైనా వాటన్నిటిలోనూ బయట లోపల కూడా భగవంతుడు ఉన్నాడు. ఇప్పుడు మనం ఉన్నాం బయట అంటే మన శరీరం ఏ రకంగా పంచభూతాలతో తయారైన ఈ శరీరం, పంచభూతాలు కూడా మరి భగవంతుడి యొక్క సృష్టి కాబట్టి పంచభూతాలతో తయారైన శరీరము భగవంతుడిదే, లోపల ఉన్నటువంటి చైతన్యం కూడా భగవంతుడిదే. అదే విషయం ఇక్కడ మళ్ళీ చెప్తున్నారు. సో సర్వభూతానాం అంతర్బహిర్ అవస్థితం అన్ని జీవరాశుల్లో, భూతాలంటే జీవరాశులని చెప్పుకున్నాం. సో అన్ని జీవరాశుల్లో బయట లోపల స్థితుడవై ఉన్న నీవు పైకి కనిపించకపోయినా అందరికీ నువ్వు అందరిలోనూ బయట లోపల ఉన్నావు అంటూ ఆవిడ ఈ రకంగా భగవంతుణ్ణి స్తుతించడం, ప్రార్థించడం చేస్తుంది. కాబట్టి నువ్వు ఆది పురుషుడవు, ఈశ్వరుడవు, ఈ భౌతిక ప్రకృతికి అందని వాడివి, పరుడవు అంటే అతీతుడవు భౌతిక ప్రకృతికి. ఓ పరమ పురుష నీకు నమస్కారాలు. నువ్వు పైకి కనిపించకపోయినా అన్ని జీవరాశుల్లో బయట లోపల కూడా ఉన్నావు అని చెప్పి ఆవిడ ఆ ప్రార్థనను ఈ రకంగా మొదలుపెట్టి చెప్పిందనమాట. సో భాష్యంలో చూసాం ఆవిడకి భగవంతుడు తన మేనల్లుడైనా ఆయన భగవంతుడు అన్నది ఆవిడకి ఎంతగా ఆవిడ జీర్ణించుకుందో ఆ సత్యాన్ని మనకి ఆవిడ ప్రార్థనతో అర్థమవుతుంది. తరువాత 19వ శ్లోకంలో ఆవిడ ప్రార్థనలు కంటిన్యూ అయ్యాయి. ఏమని నెక్స్ట్ శ్లోకాస్లో మాయాజవనికాచ్ఛన్నం అజ్ఞాధోక్షజం అవ్యయం నలక్ష్యసే మూఢదృశ నటో నాట్యధరో యథా. సో ఓకే నెక్స్ట్ ఈ
ఓకే. సో భాష్య ఎవరైనా చదివే వాళ్ళు ఈ మీనింగ్ తర్వాత భాష్యాన్ని కొంతవరకు చదివి ఇక్కడి వరకు చదివితే సరిపోతుంది. పేజ్ 334లో ఫస్ట్ సెంటెన్స్ అయిపోయే వరకు చదివితే చాలు. ఇది లాస్ట్ పార్ట్ అవసరం లేదు. నెక్స్ట్ ఎవరు చదువుతారు? రాస వినోదిని రాధిక మాత. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే పరిమిత ఇంద్రియ జ్ఞానమునకు పరుడైనందున నీవు యోగమాయ తెరచే కప్పబడి ఉండడి అవ్యయ తత్వమై ఉన్నావు. వేషధారి అయిన నటుడు గుర్తింపబడని చందనమున నీవు మూడునకు గోచరింపుచున్నావు. భాష్యముపై శ్రీల ప్రభుపాద్ గారికి జై. అజ్ఞానులైన వారు తనను తమ వలనే సామాన్య మానవుడని పొరపాటుగా భావించి ప్రేరణ చేయుదరని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పలికి ఉన్నాడు. అదే విషయము ఇచ్చట కుంతీదేవిచే ద్రోవపరచబడుచున్నది. భగవానుని అధికారమునకు ఎదురు తిరిగడి వారే అజ్ఞానులైనట్టి వారు. అసురులుగా తెలియబడు అట్టి వారు శ్రీకృష్ణ భగవానుని ఆధిపత్యమును ఎన్నడూనూ అంగీకరింపరు. రామ, నృసింహ, వరాహాది రూపములలోనూ మరియు కొన్ని మార్లు తమ సహజ కృష్ణ రూపమునందు ఆ దేవదేవుడు మన నడుమ అవతరించి అద్భుతములైన పలు మానవాతీత కర్మలను ఒలనించుచుండును. ఈ మహా వాగ్మయములోని దశమస్కందమున మనము దర్శింపబడినట్లు శ్రీకృష్ణుడు తన తల్లి ఒడిలో ఉన్న కాలము నుండి పెక్కు మానవాతీత కర్మలను ప్రదర్శించి ఉండెను. తనను చంపుటకై స్తనములకు విషము పూసుకొనిన పూతనను రక్కసి అతడు వధించెను. సామాన్య బాలుని వలె ఆమె స్తనముల నుండి క్షీరమును తాగుటే గాక ఆమె ప్రాణములను కూడా ఆ దేవదేవుడు హరించి వేసెను. అదే విధముగా బృందావన వాసులకు రక్షణము నొసగటి నిమిత్తమై శ్రీకృష్ణ భగవానుడు బాలుడు కుక్క గొడుగును ఎత్తి పట్టెడి రీతి గోవర్ధన పర్వతనమును పలు దినములు ఎత్తి పట్టెను. భగవానుని ఇట్టి మానవాతీత కర్మలెన్నయో పురాణములు, ఇతిహాసములు, ఉపనిషత్తుల వంటి ప్రామాణికమైన వేదవాంగ్మయమున వివరింపబడి ఉన్నవి. భగవద్గీత రూపమున ఆ దేవదేవుడు పలు అద్భుత ఉపదేశములను గావించి ఉన్నాడు. యోధునిగా, గృహస్థునిగా, ఆచార్యునిగా, త్యాగిగా అతడు తన శక్తి సామర్థ్యాలను ప్రదర్శించి ఉన్నాడు. వ్యాసుడు, దేవరుడు, అసితుడు, నారదుడు, మధ్వాచార్యులు, శంకరాచార్యులు, రామానుజాచార్యులు, శ్రీ చైతన్య మహాప్రభు, జీవగోస్వామి, విశ్వనాథ్ చక్రవర్తి ఠాకూర్లు, భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు మరియు ప్రామాణికులైన ఇతరులు అతనిని పూర్ణ పురుషోత్తముడైన భగవానునిగా అంగీకరించిరి. అంతేగాక అతడు కూడా అదే విధంగా ప్రామాణిక వాంగ్మయమునందు పెక్కు చోట్ల ప్రకటించి ఉన్నాడు. అయినప్పటికీ శ్రీకృష్ణుని పరతత్వముగా అంగీకరించుటకు సమ్మతింపని అసుర స్వభావము కలిగిన ఒక తరగతి వారు కలరు. పూర్వము మరియు ప్రస్తుతము కావించిన పలు పాపకర్మల ఫలములైన వారి అజ్ఞానము, మొండితనములే దానికి కారణము. అటువంటి వారు శ్రీకృష్ణును తమ ఎదుట నిలిచినను ఆ దేవదేవుడు గుర్తింపలేకపోయిరి. మరి ఒక ముఖ్య విషయం ఏమనగా తమ పరిమితమైన ఇంద్రియముల పైననే అధికముగా ఆధారపడు వారు ఎన్నడూను శ్రీకృష్ణుని దేవారి దేవునిగా ఎరుగజాలరు. అట్టి వారు నేటి శాస్త్రజ్ఞుల వంటి వారు. వారు ప్రతిదానిని కూడా తమ ప్రయోగాత్మక జ్ఞానముతో తెలుసుకొనగోరుదురు. కానీ పరిమితమైన ప్రయోగాత్మక విజ్ఞానం ద్వారా శ్రీకృష్ణ భగవాను అనుభూతి మొనర్చుకొనుట అత్యంత దుర్లభము. కనుకనే ఈ శ్లోకమునందు అతడు అధోక్షజునిగా వర్ణింపబడినాడు. అనగా ఆ దేవదేవుడు ప్రయోగాత్మక జ్ఞానమునకు పరమైనట్టివాడు. మన ఇంద్రియములు పరిమితములైనవి, సమస్తమును గాంచగలమని వాదము కావించినను కొన్ని ప్రత్యేక పరిస్థితుల యందే మనము దేనినైనా గాంచగలమని అంగీకరింపవలసి ఉన్నది. కానీ అట్టి పరిస్థితులు మన ఆధీనమున ఉండునటువంటివి కావు. అనగా భగవానుడు అటువంటి భౌతికేంద్రియ జ్ఞానమునకు పరమైనట్టి వాడు. హరే కృష్ణ మాతాజీ. హరే హరే కృష్ణ. ఇక్కడి వరకు సరిపోతుంది. ధన్యవాదాలు. హరే సో మీనింగ్ చూసాం కదా. ఈ మన పరిమిత ఇంద్రియాలకు మన ఇంద్రియ జ్ఞానం ఎంత అంటే పరిమితం.
లిమిటెడ్. అంటే కొంతవరకే ఉంటుంది మన ఇంద్రియాల యొక్క జ్ఞానం. ఉదాహరణకి మరి అర్జునుడు ఉన్నాడు. మన కళ్ళు ఏమిటి, ఎదురుగుండా ఉన్నవన్నీ చూపించే జ్ఞానం కంటికి ఉన్నది. కానీ మరి భగవంతుడి యొక్క విశ్వరూపం చూసే జ్ఞానం మన కళ్ళకు లేదు. అందుకే అర్జునుడికి మరి దివ్య దృష్టి ఇవ్వాల్సిన అవసరం వచ్చింది. సో మనం అనుకుంటాం మన కళ్ళ ముందు అన్ని కనిపిస్తున్నాయిగా, ఇంక కనిపించింది ఏముంది మనకి, మన ఇంద్రియాలలో పరిమితి ఏముంది, మనకు అన్ని కనిపిస్తున్నాయి, ఇంకా కళ్ళకి లిమిటెడ్ సైట్ అని ఎందుకు అనుకోవాలి అనే ప్రశ్న గనక మనకు వస్తే ఇది ఒక ఎగ్జాంపుల్ అన్నమాట. మనం ఎంతవరకు చూడగలం, కంటికి కనిపించినంత వరకే చూడగలం. మన ముందు ఎంటీ స్పేస్ ఉన్నా కూడా మనం దిగంతాల వరకు అని చెప్తూ ఉంటారు. అంటే ఎంతవరకు కనిపిస్తుందో అంతవరకే, కానీ ఎంతో దూరం ఉన్న వస్తువులు కూడా మనకు కనిపించవు. అలాగే మరి అదే కనిపించినప్పుడు మరి భగవంతుడి విశ్వరూపం కనిపించకుండా ఉండడంలో ఆశ్చర్యమే ఉంది. సో ఇక్కడ పాయింట్ ఏమిటి అంటే మన ఇంద్రియాలన్నిటికీ కూడా లిమిట్స్ ఉన్నాయి. సో ఆ లిమిట్స్ లేవని మనం తెలియక అజ్ఞానంతో అనుకుంటూ ఉంటాం. కానీ మనకున్న మన ఇంద్రియాలకున్న శక్తికి అన్నిటికీ కూడా లిమిట్ అనేది ఉన్నది. కాబట్టి పరిమితం మన ఇంద్రియ శక్తి కూడా, మన ఇంద్రియ జ్ఞానం కూడా పరిమితం. కానీ భగవంతుడు ఈ పరిమిత ఇంద్రియ జ్ఞానానికి పరుడు. అంటే ఆయన ఇంద్రియాలు శక్తివంతమైనవి. ఆయన చూడలేనిది లేదు, ఆయన వినలేనిది లేదు, ఆయన వెళ్ళలేని స్థలం లేదు. కాబట్టి సర్వతోక్షి శిరోముఖ అని చూస్తాం కదా, అన్ని చోట్ల ఆయన కళ్ళు ఉన్నాయి, అన్ని చోట్ల ఆయన శిరస్సులు ముఖాలు ఉన్నాయి అని చెప్పి. సో అది భగవంతుడి యొక్క ఇంద్రియ జ్ఞానానికి పరిమితి లేదు. అలాగే నీవు యోగమాయ అనే తెరచే నీవు కప్పబడి ఉన్నావు కాబట్టి అవ్యయుడివి. మరి నీవు మాయా జవనికాచ్ఛన్న అంటే మోహకారమైన జవనిక అంటే తెర. ఈ తెరతో ఆచ్ఛన్నం అంటే కప్పబడి ఉన్నావు కాబట్టి మూఢులు మరి నిన్ను చూడలేకపోతున్నారు. అధోక్షజ అంటే ఈ భౌతిక తత్వానికి అతీతుడా అంటే భగవంతుడు అన్నమాట. అధోక్షజుడు అనే పేరు ఉంది భగవంతుడికి. దాని మీనింగ్ ఏమిటంటే ఈ భౌతిక తత్వానికి అతీతుడు. అంటే భౌతిక తత్వం ఏమిటి, ఈ త్రిగుణాలు, ఈ త్రిగుణాల వల్ల వచ్చేటటువంటి కామక్రోధ లోభ మోహ మదమాత్సర్యాలు కల్మషాలు ఇవన్నీ కూడా త్రిగుణాలు అలవర్చుకోవడం వల్లే వస్తూ ఉంటాయి. కాబట్టి ఈ త్రిగుణాలకు అతీతుడు భగవంతుడు, ఈ భౌతిక తత్వానికి అతీతుడు. కాబట్టి ఆయనకి అధోక్షజుడు అనే పేరు కూడా వచ్చింది. ఇటువంటి భగవంతుడు మరి నువ్వు ఈ మోహం అనేటటువంటి తెరతో కప్పబడి ఉన్నావు. మరి మనం మూఢులు ఈ మోహం అనే తెరతో ఉన్నారు కాబట్టి వాళ్ళు భగవంతుణ్ణి చూడలేకపోతున్నారు. ఈ భౌతిక తత్వానికి అతీతుడైన భగవంతుణ్ణి భౌతికత్వంతో నిండి ఉన్న ఈ మూఢులు మరి చూడలేరు అని చెప్తున్నారు. నలక్ష్యసే అంటే ఇక్కడ కూడా నువ్వు గుర్తింపబడవు. ఎవరి వల్ల? మూఢులు. ఈ మూఢులైన ప్రేక్షకులు నిన్ను గుర్తించలేరు అని చెప్తూ మూఢదృశ అంటే ఈ మూఢత్వంతో నిండి ఉన్నటువంటి ఈ భౌతిక తత్వంలో ఉన్నటువంటి వీరంతా కూడా నిన్ను చూడలేరు. నటో నాట్యధరో అంటే ఏదైనా వేషధారుడైన నటుణ్ణి ఏ విధంగా అయితే గుర్తించలేము, మరి మూఢత్వంలో ఉన్నటువంటి భౌతికత్వం అనే మూఢత్వంలో నిండి ఉన్న ఈ మూఢులు కూడా నిన్ను చూడలేరు. ఈ భౌతికత్వానికి అతీతుడమైన నిన్ను మూఢత్వంలో ఉన్నవాడు చూడలేరు. అందుకే భగవంతుని చూడాలి అనుకుంటే మనం కూడా ఆ మూఢత్వం నుంచి బయటపడాలి. అంటే ఈ భౌతిక తత్వం నుంచి బయటపడ్డప్పుడే భగవంతుని చూడగలం. అంటే దీనికి ఎన్నో ఎగ్జాంపుల్స్ చెప్పుకున్నాం. అంటే భగవంతుడు మరి సత్వరజస్తమో గుణాలు అతీతుడు, గుణాతీతుడు. కాబట్టి ఆ భగవతత్వాన్ని తెలుసుకోవాలంటే మనం కూడా మరి అదే తత్వానికి వస్తేనే తెలుసుకోగలము అనేది మనం ఎన్నోసార్లు ఈ మాటను చెప్పుకున్నాం. ఉదాహరణకు మరి నీరు తైలము కలిస్తే కలుస్తాయా? రెండిటికి మరి ఒకే రకమైనటువంటి గుణాలు లేవు. కానీ ఒకే రకమైన గుణం నీరు లేదా నీరు పాలు ఇలాంటివి అయితే ఒకే కలవడం ఈజీ అవుతుంది. కాబట్టి సో ఆ విషయం ఇక్కడ మనం గుర్తు చేసుకోవాలన్నమాట. సో మూఢులు నిన్ను చూడలేరు అంటే
ఈ భౌతిక తత్వంలో ఉన్నంత కాలం భౌతికత్వానికి అతీతుడైన భగవంతుడిని మనం చూడలేము. ఎప్పుడైతే మనం భౌతిక తత్వానికి అతీతులుగా మనం త్రిగుణాతీతంగా కల్మషరహితంగా ఉండగలుగుతామో అప్పుడు ఆ కల్మషరహితమైన నిర్మల మనస్సుతో నిర్మలమైనటువంటి తత్వంతో భగవంతుణ్ణి చూడగలుగుతాం అని చెప్పి ఇది దీని అర్థం. కాబట్టి నువ్వు ఆ యోగమాయతో తెర అనే దాంతో కప్పబడి ఉన్నావు. సో ఈ మూడులకు కనిపించకుండా ఆ యోగమాయ అనే తెరతో కప్పబడి ఉన్నావు అని చెప్పి ఈ శ్లోకం చెప్తోంది. ఇది కుంతీదేవి ఆవిడ భగవద్గీతలో చెప్పిన విషయాన్ని ఆవిడ మళ్ళీ ఇక్కడ చెప్తోంది అనమాట. తథా పరమహంసానాం మునీనాం అమలాత్మనం భక్తియోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. తథా ఆ రకంగా పరమహంసలు అందరూ కూడా అందరికీ మునీనాం మునులకు అమలాత్మనాం అంటే మలినం లేని ఆత్మ ఉన్న వాళ్లకు, అంటే ఈ మునులేమిటి పరమహంసలేమిటి వీళ్ళు మలినం అంటే ఏమిటి మురికి లేని అంటే శారీరక మురిక కాదు మానసిక మురికి. సో మానసంలో ఉన్న కల్మషం లేని వాళ్ళు అని ఇటువంటి అమల అంటే మలం లేని వాళ్ళు కల్మషం లేని వాళ్ళు ఆత్మనాం ఇలా కల్మషం లేని ఆత్మ ఉన్న వాళ్ళు మునులు మరి పరమహంసలు వీళ్ళు ఆ రకంగా భక్తి యోగ విధానార్థం భక్తి యోగం అనేటటువంటి ఈ విధానాన్ని పాటించేవారు కథం ఏ విధంగా పశ్యేమ అంటే చూడగలరు నిశ్చయంగా స్త్రీలు అంటే ఇలా గొప్ప గొప్ప పరమహంసలు మునులు మరి కల్మషం లేని ఆత్మ ఉన్న వాళ్ళు చూడగలుగుతారు నిన్ను. మరి అటువంటి వాళ్ళకి నువ్వు అర్థమవుతావు. కానీ మరి స్త్రీలమైన మేము నిన్ను ఏ విధంగా చూడగలము, ఏ విధంగా నిన్ను తెలుసుకోగలము అంటున్నారు. అంటే ఇక్కడ స్త్రీలంతా ఏదో మలినం ఉన్న వాళ్ళు ఏదో అందుకే తెలుసుకోలేరనే మీనింగ్ కాదు ఇక్కడ. ఎందుకంటున్నారు అంటే పరమహంసలు మునులు అమలాత్ములు అంటే మరి ఆ జ్ఞానాన్ని పొందగలిగిన వాళ్ళు, ఈ భౌతిక తత్వాన్ని అధిగమించే జ్ఞానాన్ని పొందగలిగిన వాళ్ళు వీళ్ళు అంటే ఆ రోజుల్లో మరి స్త్రీలకు ఇంతగా అవకాశం బయటకు వెళ్ళి విషయాలు తెలుసుకునే అవకాశం లేదు. కాబట్టి మరి జనరల్గా పురుషుల కంటే వాళ్లకు విషయాలు కొన్ని తక్కువగా తెలుస్తూ ఉండేవి, ఎందుకంటే వాళ్ళు బయటకు వచ్చేవారు కాదు కాబట్టి స్త్రీల కంటే పురుషులకు ఎక్కువ విషయాలు నాలెడ్జ్ ఎక్కువ ఉంది అనేటటువంటి ఒక అది ఆ రోజుల్లో అది నిజమే ఒక రకంగా. ఎందుకు అంటే దానికి కారణం వాళ్ళు ఎక్కువ బయటకి రాకుండా ఉండడం కోసం, అందుకని ఈ పదం వాడబడ్డది అనమాట. సో మాకు అంతగా తెలియనటువంటి మేము నిన్ను ఇంకా సంపూర్ణంగా అర్థం చేసుకోగలం. నిన్ను అర్థం చేసుకునే వాళ్ళు ఎవరు అంటే పరమహంసలు మునులు ఈ అమలాత్ములు ఇంకా మాలాంటి స్త్రీలు నిన్ను ఏ రకంగా అర్థం చేసుకోగలరు అని చెప్పి ఆవిడ ఇక్కడ చెప్తోంది. అది భాష్యంలో కూడా మరి సాధారణంగా స్త్రీలు తత్వవేత్తల్లాగా తాత్విక కల్పనలు ఇవన్నీ చేయలేరు. కానీ ఈ భగవంతుని తెలుసుకోవడానికి తాత్విక కర్మలు ఇటువంటివేవి అవసరం లేదు. భగవంతుని తెలుసుకోవడానికి కావాల్సింది ఏమిటి అంటే ఆ భక్తి. కాబట్టే ఆ భక్తి ఆ శుద్ధతత్వము ఆ కల్మషరహితమైన మెంటాలిటీ మరి స్త్రీలలో చాలా మందికి ఉంటుంది. కాబట్టే మరి ఈ తత్వవేత్తలందరికంటే కూడా ఇటువంటి మనస్తత్వం ఉన్న వాళ్ళే భగవంతుడికి ప్రీతి కలిగించేవాళ్ళు. కాబట్టి మనం చూస్తాం స్త్రీలు మరి ఏం చెప్తున్నారు ఈ భాష్యంలో కూడా. అందుకే ధర్మకార్యం ఏదైనా సరే స్త్రీలే అధిక సంఖ్యలో పాల్గొంటూ ఉంటారు. ఏ దేశంలో అయినా మరి ధర్మ మార్గంలో పురుషుల కంటే ఎక్కువ స్త్రీలే శ్రద్ధతో ఉన్నట్లు కనిపిస్తూ ఉంటారు. సో భగవంతుడు ఆధిపత్యాన్ని అంగీకరించడం అనేది కూడా మరి అన్ని ధర్మాల్లోకి అది ఉన్నతం. కాబట్టి స్త్రీలు ఈ ధర్మంలో కూడా ఆ రకంగా వాళ్ళు ముందంజలోనే ఉంటారు అని ప్రభుపాద ఇక్కడ మనం ఏదో స్త్రీలు తక్కువగా ఉన్నారు అనే ఉద్దేశంతో గనక ఏమిటి ఇలా అన్నారు అని ముందు శ్లోకంలో మనం అనుకున్నా దానికి
ఎక్స్ప్లెనేషన్ ఇదన్నమాట. ఆ రోజుల్లో వాళ్ళ అన్ని రంగాల్లో బయటకు వస్తూ ఉండేవారు కాదు కాబట్టి వాళ్ళకి మిగిలిన వాళ్ళకంటే కొంచెం తక్కువ నాలెడ్జ్, ఈ భౌతికపరమైన నాలెడ్జ్ తక్కువగా ఉండొచ్చు. కానీ ఎప్పుడైతే వాళ్ళు వాళ్ళకి ధర్మ మార్గంలో ఆసక్తి ఉన్నవాళ్ళు కాబట్టి వాళ్ళు ఈ ధర్మ మార్గంతో వాళ్ళు భగవంతుణ్ణి ఆయనకు ప్రీతి కలిగించే విధంగా వాళ్ళు వ్యవహరించగలరు కాబట్టి వాళ్ళు భగవంతుడికి ప్రీతిపూర్వకంగా ఉంటారు, ధర్మ మార్గంలో ఉంటారు అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. సో ఇంతకీ శ్లోకం ఏం చెప్తోంది అంటే, అది నీవు పరమహంసలకు, మునులకు, మరి పవిత్రాత్ములందరికీ కూడా నువ్వు అవతరిస్తావు, మరి మాలాంటి స్త్రీలు నిన్ను ఎలా సంపూర్ణంగా తెలుసుకోగలరు అని చెప్పి ఆవిడ అంటున్నారు ఇక్కడ. అయితే స్త్రీలు నిజంగా వాళ్ళు ఏమి తెలియని వాళ్ళు కాదు, వాళ్ళన్నిటినీ మించి శ్రద్ధ ఉన్నవాళ్ళు, ధర్మం పట్ల శ్రద్ధ ఉన్నవాళ్ళు కాబట్టి వాళ్ళు భగవంతుని తప్పకుండా తెలుసుకోగలుగుతారు అని చెప్పి చెప్తున్నారు. తరువాత కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నందగోపకుమారాయ గోవిందాయ నమో నమః. సో ఈ శ్లోకం అంతా భగవంతుణ్ణి స్తుతిస్తున్నట్లు. కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నందగోపకుమారాయ గోవిందాయ నమో నమః. సో వీటన్నిటి మీనింగ్స్ కూడా మనకు తెలుసు. కృష్ణ వాసుదేవ దేవకీ నందనుడా, మరి నందగోప కుమారుడా అంటే నంద మహారాజు కుమారుడుగా ఉన్నాడు కదా యశోదానందులకు. గోవింద అంటే గోవులకు ప్రీతిని కలిగించేవాడు, మరి నమో నమః నీకు అది గోవులకు ఇంద్రియాలకు కూడా. గోస్వామి అంటే గో అంటే అక్కడ రెండు మీనింగ్స్ వస్తాయి, గోవులు ఇంద్రియాలు. సో గోవిందాయ అంటే గోవులను ఇంద్రియాలను కూడా రంజింపజేసేవాడు అని అంటున్నారు. సో శ్లోక అంటే ఈజీయే మనం అర్థం చేసుకోవడం. సో ఇక్కడ కొన్ని పాయింట్స్ చూడొచ్చు. హరే కృష్ణ. నెక్స్ట్ చదివే వాళ్ళు చదవండి మీనింగ్ భాష్యం. యశోద మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అనువాదం. వసుదేవునకు తనయుడైన వాడును, దేవకీదేవికి ఆనందకారకుడైన వాడును, బృందావనమునందలి నందాది వ్రజవాసులకు బాలుడైన వాడును, గోవులను ఇంద్రియములను చేయువాడునగు భగవానునకు నేను గౌరవపూర్వక వందనములు అర్పించుచున్నాను. భాష్యంపై శ్రీల ప్రపాదుకి జై. ఏ విధమైన భౌతిక సంపత్తుల ద్వారాను తాను పొందబడినందున శ్రీకృష్ణ భగవానుడు తన విశుద్ధ భక్తులపై ప్రత్యేక కరుణ చూపుటకు, దానవులు దురాగతములను నశింపజేయుటకు స్వయముగా దరిద్రిపై తన నిర్హేతుక కరుణతో అవతరించుచుండెను. ఈ ప్రత్యేక అవతారమున అతడు మరింతగా పొందబడు వాడైనందున కుంతీ మహారాణి ఈ కృష్ణావతారమును ఇతర అవతారముల కన్నను ప్రత్యేకంగా ఆరాధించుచున్నది. రామావతారములో అతడు చిన్ననాటి నుండి రాజపుత్రునిగానే జీవనము సాగించెను. కృష్ణునిగా అవతరించినప్పుడు కూడా రాజపుత్రుడే అయినను జన్మించినంతనే తల్లిదండ్రులైన దేవకీ వసుదేవులను వీడి వ్రజభూమి యందు సామాన్య బాలుని పాత్ర పోషణము గావించుటకు యశోద ఒడికి చేరియుండెను. అట్టి వ్రజభూమి ఆ దేవదేవుని బాల్య లీలలతో పవిత్రమయ్యను. కనుకనే శ్రీకృష్ణుడు శ్రీరాముని కన్నను కరుణాపూర్ణినగా తెలియబడుచున్నాడు. కుంతీదేవి సోదరుడైన వసుదేవుడు మరియు అతని వంశము పట్ల ఆ దేవదేవుడు నిస్సందేహముగా కరుణను కలిగి ఉండెను. దేవకీ వసుదేవులకు అతడు పుత్రునిగా లభించినచో కుంతీదేవి అతనిని మేనల్లుడుగానే భావించి
తద్రీతి వాత్సల్య భావంతో సంబోధించుట సాధ్యమయ్యేది కాదు. కానీ ఆ దేవదేవుని బాల్యలీలను అనుభవింపగలిగినందున నంద యశోదలు మరింత భాగ్యశాలురై ఉన్నారు. ఆ బాల్యలీలలు ఇతర లీలల కన్నను అత్యంత మనోహరములైనవి. బ్రజభూమి యందు ప్రదర్శితమైన ఆ బాల్యలీలలు అసమానములు. బ్రహ్మసమితి యందు చింతామణి ధామముగా వర్ణింపబడిన ఆది అయిన కృష్ణలోకమునందు జరిగిడి నిత్యలీలలకు అవి ప్రతిరూపములై ఉన్నవి. ఆ విధముగా శ్రీకృష్ణ భగవానుడు తన సమస్త పరివారమును వైభవములతో బృందావన భూమిలో స్వయముగా అవతరించిన కారణముననే శ్రీ చైతన్య మహాప్రభువు వ్రజవాసులకు, అందున ముఖ్యముగా శ్రీకృష్ణుని ఆనందము కొరకే తమ సమస్తమును అర్పించినట్టి గోపిక అత్యంత భాగ్యశాలని ధృవపరచి ఉండిరి. నంద యశోదలతో గోపాలురతో, ముఖ్యముగా గోవులు గోపబాలురతో ఆ దేవదేవుడును వనరించిన లీలలే అతనికి గోవింద నామమును చేకూర్చినవి. బ్రాహ్మణత్వము గోరక్షమనడే రెండింటిపైననే మానవాభ్యుదయము ఆధారపడి ఉండునని తెలియజేయచ్చు. గోవిందుని రూపమున శ్రీకృష్ణ భగవానుడు బ్రాహ్మణుల గోవుల ఎడను అధిక కరుణను చూపుచున్నాడు. కనుకనే అవి లోపించిన చోట శ్రీకృష్ణుడు ప్రియమునొందడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ శ్లోకంలో మరి భగవంతుడి యొక్క స్తుతులు చూసాము. ఆ స్తుతులకు కొన్ని అర్థాలు కూడా చెప్తూ ఈ భాష్యంలో మనకి ప్రభుపాద ఇంకా ఆవిడ మేనల్లుడిగా కాకుండా మరి ఆయన యొక్క ఘనత, ఆయన యొక్క దేవాది దేవుడు అనేటటువంటి ఆయన తత్వాన్ని తెలిసిన ఆవిడ కాబట్టి ఆవిడ భగవంతుడిని ఈ రకంగా స్తుతించడం జరిగింది అని చెప్పి చెప్తున్నారు. సో బేసికలీ స్తుతించడం, ఆవిడ స్తుతులు ఈ శ్లోకంలో చూస్తున్నాం. సో కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. ఇది ప్రార్థనగా కూడా మనం చాలా చోట్ల వింటూ ఉంటాం. నెక్స్ట్ ఇది కూడా స్తోత్రమే. నమః పంకజనాభాయ నమః పంకజమాలినే నమః పంకజనేత్రాయ నమస్తే పంకజాంఘ్రయే. నమస్తే పంకజనాభాయ అంటే నాభి పంకజం అంటే ఆయన నాభి నుండి మరి పంకజం ఆ తామర పువ్వులో నుంచి కదా మరి విష్ణుమూర్తి రావడం, గర్భోదక సాయి విష్ణు ఆయన నాభి నుంచి ఈ భౌతిక ప్రపంచం ఉద్భవించిందని మనం గోలోకాచార్యులు కూడా చూస్తాం కదా. అందుకని ఆయనకి పంకజనాభుడు అనే పేరున్నది. నమస్తే పంకజనాభాయ నమః పంకజమాలినే అంటే పంకజం అనే పద్మాలతో కూడినటువంటి హారాన్ని అలంకరించుకున్నవారా అని చెప్పి దాని అర్థం. నమః పంకజనేత్రాయ పంకజం వంటి తామర పువ్వు వంటి కనులు కలవాడా. నమస్తే పంకజాంఘ్రయే అంటే తామర పువ్వు వంటి పాదాలు ఉన్నవాడు. అందుకే పాద పద్మాలు అనే మాట వాడుతూ ఉంటారు భగవంతుడి పాదాలకు. సో నమస్తే పంకజ ఆంఘ్రయే అని చెప్పి భగవంతుడిని నువ్వు పద్మనాభుడవు, మరి పద్మమాలలచే అలంకృతుడుగా ఉండేవాడివి, పద్మం లాంటి చల్లని చూపులు కలిగిన వాడివి, అలాగే పద్మాలు చిహ్నాలుగా ఉన్న పాదాలు, అటువంటి నీకు హృదయపూర్వక వందనాలు. ప్రతి చోట ఆవిడ నమస్తే నమస్తే అంటూ ఈ రకంగా భగవంతుడిని వర్ణించడం జరిగింది. సో ఈ భాష్యంలో కూడా ఇదే విషయాలు మనకి కొన్ని చెప్పారు. సో అంటే భగవంతుడి యొక్క ప్రత్యేక లక్షణాలు, ఆయన సచ్చిదానంద రూపం, మరి ఇవన్నీ కూడా ఆయన సచ్చిదానంద రూపానికి చిహ్నాలు. ఆయన పద్మనాభుడు, పంకజమాలిని, పంకజనేత్రుడు, పంకజ ఆంఘ్రయ పద్మముల వంటి పాదాలు కలవాడు అన్నదానికి ఇవన్నీ కూడా భగవంతుడి యొక్క ప్రత్యేక లక్షణాలు అని చెప్పి భాష్యంలో చెప్తున్నారు. సో ఆయన మరి శ్రీకృష్ణుడిగా అవతరించినా కూడా ఆయన యొక్క లక్షణాలన్నీ కూడా మామూలు వాళ్ళకంటే భిన్నంగా ఉంటాయి అని చెప్పి చెప్తూ, కుంతీదేవి మరి స్త్రీలు శూద్రులు వీళ్ళంతా మరి ఈ భగవంతుడి యొక్క నామం, యశస్సు, లక్షణాలు, రూపం వీటికి సంబంధించిన ఈ దివ్య విషయాలన్నీ
అర్థం చేసుకోగలంత జ్ఞానం లేకపోయినా కూడా మరి అని వాళ్ళు అన్నా కూడా ఆవిడ ఈ విషయాలన్నీ కూడా తెలిసినటువంటి ఆవిడ. సో ఆవిడ ఇవన్నీ కూడా మళ్ళీ ఈ రకంగా స్తోత్రం చేయడానికి కూడా అది రీజన్ అందరికీ అర్థం అవడానికి అని చెప్పి చెప్తున్నారు భాష్యంలో. సో భగవంతుడు అందరి పట్ల, సో గొప్ప వాళ్ళేమిటి, తక్కువ వాళ్ళేమిటి, స్త్రీలేమిటి, పురుషులేమిటి, మరి శూద్రులేమిటి, బ్రాహ్మణులేమిటి, ప్రతి ఒక్కరి పట్ల కరుణ చూపడం కోసమే ఆయన అచ్చా విగ్రహంగా ఈ భౌతిక జగత్తులో అవతరిస్తూ ఉంటారు. అచ్చా విగ్రహం అంటే ఏమిటి? మన ఇంట్లో మనం పూజ చేసే విగ్రహమే అచ్చా విగ్రహం అనేది చూసాం. అది కూడా భగవంతుడి అవతారమే అన్నది కూడా మనం చెప్పుకున్నాం. ఎందుకు? అందుకే మనం టెంపుల్స్ లో వాటిలో కూడా ముందు విగ్రహ స్థాపన చేసిన తర్వాత ప్రాణ ప్రతిష్ఠ అని చేస్తూ ఉంటారు కదా. అంటే స్వయంగా భగవంతుడిని ఆహ్వానించి ఆ విగ్రహంలో భగవంతుడు ఉన్నారు అని అర్థం. సో మనం చేసేటటువంటి ఇంట్లో ఎలా అయినా సరే దారు అంటే ఏదైనా మెటల్స్ తో గాని, మణులతో గాని, లోహంతో గాని, చిత్రం అంటే పెయింటింగ్ తో గాని ఎలా అయినా సరే మన ఇంట్లో భగవంతుడి యొక్క మూర్తి ఉన్నది అంటే అది భగవంతుడి అవతారమే అని చెప్పి చెప్తున్నారు. అది అచ్చా విగ్రహం. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ వివరిస్తున్నారు. సో ఈ రూపాలన్నీ కూడా పద్మమాలలతో అలంకృతాలై ఉంటాయి. యూజువల్ గా మనం పెయింటింగ్ కొన్న భగవంతుడిది మరి ఆ మాల ఏదో ఒక మాల ఉంటుంది కదా. సో అలా భక్తులు ఆకర్షింపబడే రీతిలో మరి దేవాలయాల్లో కూడా ఆహ్లాదకరంగా ఉండాలి భగవంతుడి యొక్క అలంకరణ అని చెప్తూ ఇలా ధ్యానం సాగించే వాళ్ళు మరి ఆ మనోమయ రూపం వాళ్ళ మనస్సులో భగవంతుడిని వాళ్ళు ఎలా ప్రతిష్ఠించుకుంటారో ఆ రూపంలో వాళ్ళు అర్చిస్తూ ఉంటారు. సో వాళ్ళ ఇంట్లో వాళ్ళ విగ్రహం చాలా మంది రోజు చూస్తూ ఉంటారు కాబట్టి భగవంతుని తలుచుకున్నప్పుడు మనకు మన విగ్రహం గుర్తుకు రావచ్చు. సో అది వాళ్ళు ఆ రూపంలో అర్చిస్తున్నారు. అందుకే అచ్చా విగ్రహం అంటే మనం ఏ రూపంలో భగవంతుని చూస్తూ ఆరాధిస్తున్నామో అలా అది కూడా భగవంతుడి రూపమే, అవతారమే అంటున్నారు అన్నమాట. సో ఈ రకంగా తక్కువ వాళ్ళు అవ్వనివ్వండి, ఎక్కువ వాళ్ళు అవ్వనివ్వండి, ఎవరైనా సరే మరి భగవంతుడి యొక్క కరుణను పొందగలరు అంటున్నారు. కాబట్టి ఇంకా ఏం చెప్తున్నారు? భగవద్ దర్శనంలో ముందు పాద దర్శనం చూసి తరువాత ఊరువులు ఇది కొంచెం ఇంపార్టెంట్ పాయింట్ అన్నమాట. సో ఎవరైనా ఈ పార్ట్ చదవాలనుకుంటే నెక్స్ట్ ఎవరు చదువుతారు? మీనింగ్ చదివి ఆ తర్వాత ఈ లాస్ట్ పారాగ్రాఫ్ చదువుతారా ఇక్కడి నుంచి? నాగ్నజితి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. అజ్ఞానులైన కొందరు పలుకున్నట్లుగా అనే దగ్గర నుంచి లాస్ట్ పారాగ్రాఫ్ లో అక్కడి నుంచి మీరు భాష్యం చదవచ్చు. మీనింగ్ చదివి అది చదవండి మాతాజీ. హరే కృష్ణ. ఓకే. హే ప్రభు, పద్మనాభుడవు, సదా పద్మమాలచే అలంకృతినిగా ఉండేటిగాడవు, పద్మముల వంటి చల్లని చూడుకులు కలవాడవు, పద్మ చిహ్నితములగు పాదములను కలవాడవు అగు నీకు హృదయపూర్వక వందనములను అర్పించుచున్నాను. అల్పజ్ఞులైన వారిని కరుణించుట కొరకై గొప్ప ఆచార్యులు అట్టి దేవాలయాలను నిర్మించి ఉన్నందున శూద్రులు, స్త్రీలు లేదా అంతకన్నను తక్కువ స్థితికే చెందినట్టి వారు తాము మందిరమునందలి సేవకు పరమైన వారుగా పటాటోపమును ప్రదర్శింపరాదు. భగవద్ దర్శనమున తొలుత పాదపద్మ దర్శనము గావించి క్రమముగా ఊరుగులను, కటి ప్రదేశమును, వక్షస్థలమును, ముఖార విందమును దర్శించవలను. పాదపద్మములను దర్శించకుండా నేరుగా భగవానుని ముఖమును సందర్శించుట చేయరాదు. కానీ కుంతీదేవి తాను భగవానునకు మేనత్త అయిన కారణంగా శ్రీకృష్ణుడు సిగ్గుపడునేమోనని తలచి ఇచ్చట తన దర్శనమును పాదపద్మముల నుండి ఆరంభింపలేదు. కనుకనే అతనిని ఆ పరిస్థితి నుండి రక్షించుట కొరకు కుంతీదేవి కటి ప్రదేశము నుండి గాంచుచు క్రమముగా ముఖ ప్రదేశమును చేరి పిదప పాదపద్మాలములను కాంచెను. ఆ విధముగా కుంతీదేవి శ్రీకృష్ణుని దర్శించిన విధానము క్రమ పద్ధతిలోనే సాగినది. హరే కృష్ణ మాతాజీ, ప్రణామాలు.
హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ భగవంతుని దర్శించే విధానం ఒకటి చెప్తున్నారు. ఏమిటి? ముందుగా ఆయన పాదాలను దర్శించాలి, తరువాత ఊరువులు, కటి ప్రదేశము, తర్వాత వక్షస్థలము, తర్వాత ముఖారవిందం. అయితే మరి పాదాలను దర్శించకుండా మరి భగవంతుడి ముఖాన్ని యూజువల్ గా దర్శించకూడదు. కింది నుంచి ముందు పాద దర్శనం చేసుకుని ఆ తర్వాత పైకి ముఖం వరకు రావాలి అని చెప్తున్నారు. అయితే కుంతీదేవి మరి ఆయనకు మేనత్త కాబట్టి భగవంతుణ్ణి పాదాల నుంచి కాకుండా ఆ కటి ప్రదేశం నుంచి కాంచుతూ తర్వాత ముఖం వరకు వచ్చి తరువాత పాద పద్మాలను ఆవిడ కాంచింది అని చెప్తూ ఇక్కడ ఆ రకంగా ఆవిడ దర్శించిన విధానం కూడా క్రమ పద్ధతిలోనే జరిగింది అంటున్నారు. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే భగవంతుని ఎప్పుడు పాద దర్శనంతో ప్రారంభించాలి ఆయన దర్శనం అన్నది భాష్యంలో చెప్తున్నారు. శ్లోకంలో భగవంతుణ్ణి పద్మనాభుడవు మరి నమ పంకజనాభాయ పంకజమాలిని, పద్మాల వంటి పద్మాల హారాన్ని ధరించిన వాడివి, పద్మాల వంటి నేత్రాలున్న వాడివి, మరి పద్మాల వంటి పాదాలున్న వాడివి, నీకు నమో నమస్తే అని చెప్పి ఆవిడ స్తుతించింది. యథా హృషీకేశ ఖలేన దేవకీ కంసేన రుద్ధాతి చిరం శుచార్పిత విమోచితాహం చ సహాత్మజా విభో త్వయైవ నాథేన ముహుర్విపద్గణాత్. యథా హృషికేశ కలేన దేవకి, ఏ రకంగా అయితే హృదయాధీశుడు హృషికేశ అంటే మరి ఇంద్రియాలను జయించిన వాడ, అసూయాగ్రస్తుడైన కంసుడు చేతిలో నుండి రుద్ధాతి చిరం, ఈ కంసుడిచే బంధింపబడ్డ చాలా అచిరం అంటే చాలా కాలం ఈ అసూయాగ్రస్తుడైన కంసుడితో బంధించబడ్డ దేవకి శుచార్పిత ఎన్నో కష్టాలకు గురి అయింది. ఆవిడకు విమోచనం కలిగించావు. అహంచ అలాగే నేను కూడా సహాత్మజ నా కొడుకులతో విభో ప్రభు త్వయైవ అంటే నీ కారణం చేత నాథేనా నువ్వు నీ రక్షకుడుగా నువ్వు నీ కారణం చేత ముహుర్ అన్ని సమయాల్లో కూడా విపత్తుల నుండి నువ్వు నన్ను రక్షించావు. భగవాన్ నాథ అంటే ఇక్కడ భగవాన్ అని అర్థం. సో ఏమంటుంది అంటే ఈ క్రూరుడు మరి తరువాత అసూయాగ్రస్తుడు అయినటువంటి కంసుడిచే బంధింపబడి ఎంతో కాలం కష్టాలు పడ్డ దేవకీదేవిని నీవు విముక్తురాలను చేసినట్లుగా నేను నా కుమారులు నన్ను కూడా నీవు విముక్తురాలని విపత్తులన్నిటి నుంచి ముహుర్విపద్ గణాత్ అంటున్నారు. అంటే విపత్తులన్నిటి నుంచి మమ్మల్ని అన్ని వేళలా మమ్మల్ని సంరక్షించావు అని చెప్పి ఆవిడ ఇక్కడ చెప్తోంది అనమాట ప్రార్థనలో. కాబట్టి ఈ దేవకీదేవి ఎన్నో సంవత్సరాలు కారాగారంలో ఉన్నది. ఆ తర్వాత ఆవిడను విడుదల చేయడం అనేది జరిగింది. పాపం 8 మంది సంతానం తర్వాత ఆవిడ ఫైనల్ గా భగవంతుడు ఆవిడ్ని విడుదల చేయడం జరిగింది. అయితే ఈ కుంతీదేవి ఎన్నోసార్లు ఒకసారి విడుదలైన తర్వాత కనీసం ఆవిడకి మళ్ళీ కష్టాలు అనేవి కలగలేదు, మళ్ళీ విపత్తులు అనేవి. కానీ కుంతీదేవి విషయం అలా కాదు కదా. మరి ఇంకా ఎక్కువ అనుగ్రహాన్ని చూపించాడు భగవంతుడు కుంతీదేవి మీద. ఎందుకు అంటే ఆవిడికి అడగడుగున కూడా కష్టాలు వస్తూనే ఉన్నాయి. మరి దేవకీదేవి ఇతర సంతానాన్ని కూడా భగవంతుడు రక్షించలేదు, కానీ కుంతీదేవి సంతానాన్ని అన్నిటినీ కూడా భగవంతుడు రక్షించడం జరిగింది అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో మరి అలాగే దేవకీదేవి వసుదేవులు ఆయన జీవించి ఉన్నారు, కానీ కుంతీదేవి వైధవ్యాన్ని పొంది శ్రీకృష్ణుడు తప్ప అన్యులెవరూ ఆవిడికి ఇక సహాయంగా లేరు. అంటే ఆవిడ నిజంగా మరి ఒక రకంగా కొడుకులు తప్ప మరి భర్త కూడా లేని స్త్రీ అవడం వల్ల అది కారణం ఆవిడకి అంతగా, అంటే ఆవిడని భరించే వాళ్ళు ఎవరు లేని స్త్రీ కాబట్టి అని చెప్పి చెప్తున్నారు. సో ఇంతకీ సారాంశం ఏమిటి అంటే
ఘోరమైన కష్టాల్లో ఉన్న భక్తులపై భగవంతుడు ఎంతో కరుణను చూపిస్తాడు అని చెప్పి చెప్తున్నారు. మరి కుంతీదేవికి అడగడుగునా ఎన్నో కష్టాలు కలుగుతూనే ఉన్నాయి, కానీ భగవంతుడు మరి అన్నిటి నుంచి కూడా వాళ్ళని కాపాడటం జరిగింది. సో శ్లోకంలో చెప్పింది ఏంటి అంటే, ఆవిడ స్తుతించింది ఇలా ఎంతో కాలం కష్టాల పాలయ్యి ఈ కంసుడి వల్ల కష్టాలతో ఉన్న దేవకి దేవిని నువ్వు ఎలా విముక్తురాలను చేశావో, నన్ను నా కుమారులను కూడా ఎన్నో విపత్తుల నుంచి నీవు రక్షించావు. విషాన్మహాగ్నే పురుషాద దర్శన దసత్సభాయ వనవాస కచ్యుతః మృధే మృధేనేక మహారథాస్త్రతో ద్రౌణ్యస్త్రతశ్చాస్మ హరేభిరక్షితాః. సో ఇక్కడ ఎన్నో కష్టాల నుంచి మమ్మల్ని రక్షించావని ముందు శ్లోకంలో అన్నది కదా ఆవిడ, ఇక్కడ ఆ కష్టాలను కొన్ని చెప్తోందనమాట. విషాన్ మహాగ్ని అంటే విషాహారం నుంచి, మహా అగ్ని నుంచి, మరి వాళ్ళు అరణ్యవాసంలో ఉన్నప్పుడు వాళ్ళు ఉన్న లక్క ఇంటిని దహనం చేయాలని చూశారు, విషపు భోజనం పెట్టాలని చూశారు, పురుషాద దర్శన అంటే నరమాంస భక్షకులందరినీ కూడా అంటే ఎంతో మంది రాక్షసులను కూడా పెట్టారు, వాళ్ళందరితో పోరాడవలసి వచ్చింది. బకాసుడు వీళ్ళందరితో మరి భీముడు యుద్ధం చేయాల్సి వచ్చింది కదా. సో అది నరమాంస భక్షకులతో దర్శన పోరాడి దసత్సభాయ వనవాస కృచ్ఛత్ర కృచ్ఛుత అంటే దసత్సభాయ అంటే అతి దుష్టమైనటువంటి సభ నుండి, మరి ఆ సభలోనే ద్రౌపదీ దేవిని అవమానించాలని చూశారు కాబట్టి ఆవిడ దానిని దుష్ట సభ అని పిలుస్తోంది అన్నమాట. అలాగే వనవాసంలో ఎన్నో కష్టాలు క్లేశాలు, కృచ్ఛుత అంటే కష్టాలు, వనవాసంలో కష్టాల నుండి, మృధే అంటే ఈ యుద్ధ రంగంలో మళ్ళీ మరి కురుక్షేత్ర యుద్ధంలో 5 పంచపాండవులకి ఎన్నోసార్లు మరి వధింపబడే అవకాశం వచ్చింది, వధింపబడే ప్రమాదం వచ్చింది, కానీ వాటన్నిటి నుంచి మరలా యుద్ధంలో అనేక మహారాధా అస్త్రతో ఎంతో మంది మహారథుల అస్త్రాల నుంచి వాళ్ళని కాపాడటం జరిగింది. ద్రౌణ్య అంటే ద్రోణుడి పుత్రుడైన అశ్వత్థామ వేసినటువంటి బ్రహ్మాస్త్రం, చివరికి మరి బ్రహ్మాస్త్రం వేస్తాడు కదా అశ్వత్థామ, అశ్వత్థామ యొక్క బ్రహ్మాస్త్రం నుండి కూడా మరి ఇంతకు ముందే వేసిన బ్రహ్మాస్త్రం నుంచి హరేభిరక్షిత, హరే భగవాన్ మమ్మల్ని అభిరక్షితాహ సంపూర్ణంగా రక్షించావు అంటోంది అనమాట. సో దేవకీదేవి నీ ఎలా అయితే నువ్వు రక్షించావో మమ్మల్ని, నన్ను నా పుత్రుల్ని కూడా ఎన్నో కష్టాల నుంచి నువ్వు రక్షించావని చెప్పి ఇక్కడ కష్టాలు కొన్ని ఆవిడ చెప్తోంది. విషాహారం నుంచి, మహా అగ్ని నుంచి, నరమాంస భక్షకులు అంటే రాక్షసుల బారి నుండి, దుష్ట సభాగృహం నుంచి, అక్కడ అందరూ మరి ఆవిడని అవమానం చేయబోయే ఆ సభ నుండి, అలాగే అరణ్యవాసంలో పడే కష్టాలన్నిటి నుంచి, మళ్ళీ ఎంతో మంది మహారథులు ఉన్న కురుక్షేత్ర రణరంగం నుంచి మమ్మల్ని నీవు రక్షించావు. అదేవిధంగా ఇప్పుడు అశ్వత్థామ ప్రయోగించిన బ్రహ్మాస్త్రం నుంచి కూడా మమ్మల్ని కాపాడావు అంటూ ఆవిడ ఎన్నో ఎగ్జాంపుల్స్ చెప్పిందనమాట. ఈ భగవంతుడు వాళ్ళని కాపాడిన సందర్భాలన్నీ కూడా ఈ శ్లోకంలో చాలా సందర్భాలను ఆవిడ వివరించింది. సో ఐ థింక్ ఇక్కడతో మేబీ ఇక్కడ ఈ శ్లోకం కూడా చూసి ఆపుదాము. విపద సంతుతా శశ్వత్ తత్ర జగద్గురో భవతో దర్శనం యత్ స్యాద్ పునర్భవ దర్శనం. సో విపద సంతుత అంటే విపత్తులు కలుగుగాక, అంటే అవన్నీ కూడా శశ్వత్ మళ్ళీ తత్ర అక్కడ మళ్ళీ జగద్గురు అంటే జగద్గురు అయిన భగవంతుడా విపత్తులన్నీ కలుగుగాక, అవన్నీ కూడా మళ్ళీ అక్కడ జరగాలి అనుకుంటున్నాను భగవాన్ అంటుందన్నమాట. ఈ విపత్తులన్నీ వచ్చాయి, రానివ్వు, మళ్ళీ కూడా రానివ్వు భగవంతుడా. భవతో దర్శనం, నీ యొక్క దర్శనం నీ యొక్క దర్శనం ఎటువంటిది అంటే భవదర్శనం, పునర్భవ దర్శనం. అంటే భవదర్శనం అంటే జన్మ మృత్యు దర్శనం, అంటే జననము మరణము. ఇది అపునః అంటోంది, అంటే తిరిగి రాదు. నీ దర్శనంతో జననము మరణము మళ్ళీ తిరిగి రాదు.
స్యాత్ యత్ స్యాత్ యత్ స్యాత్ అపున భవదర్శనం. ఏదైతే అంటే ఏదైతే సాధ్యపడుతుందో, ఏది జనన మరణం అనేది మళ్ళీ తిరిగి రాకపోవటం అనేది సాధ్యపడుతుంది నీ యొక్క దర్శనంతో అంటుంది అనమాట. సో ఎవరి దర్శనంతో అయితే జనన మరణాలు మళ్ళీ సాధ్యపడవో అటువంటి నీ దర్శనం మాకు జరుగుతుంది. ఎప్పుడు ఈ విపత్తులు మళ్ళీ మళ్ళీ వస్తుంటే నువ్వు వస్తూ ఉన్నావు మమ్మల్ని కాపాడటానికి విపత్తుల నుంచి. అటువంటి నీ దర్శనం వచ్చినప్పుడు మాకు జనన మరణం నుంచి మరి విముక్తి వస్తుంది. నీ ఎవరి దర్శనం వల్ల జనన మరణం నుంచి విముక్తి వస్తుందో అటువంటి నీ దర్శనం మాకు వస్తుంది. ఎప్పుడు మా కష్టాలు వచ్చినప్పుడు నువ్వు వస్తున్నావు కాబట్టి మళ్ళీ మళ్ళీ ఆ కష్టాలే మాకు కలిగించు అంటుంది అనమాట ఆవిడ. సో మళ్ళీ మళ్ళీ నీ దర్శనం కలిగించేటట్లుగా ఆ విపత్తులన్నీ మళ్ళీ మళ్ళీ కలగాలని నేను కోరుకుంటున్నాను. ఎందుకు అంటే నీ దర్శనం అంటే ఏమిటి? సామాన్యం ఆ భగవంతుడి ఆ దర్శనం జన్మ మృత్యు దర్శనం మాకిక కలగదు. నీ దర్శనంతో జన్మ మృత్యు దర్శనం కలగదు. కాబట్టి నీ దర్శనం ఎప్పుడు వస్తుంది అంటే మా కష్టాలు వచ్చినప్పుడు నువ్వు వస్తావు కాబట్టి అవే మాకు మళ్ళీ మళ్ళీ కలిగించు. తద్వారా నీ దర్శనం కలుగుతుంది. నీ దర్శనం ద్వారా మళ్ళీ మాకు జనన మరణం అనే దర్శనం మళ్ళీ కలగదు అని ఎంతో చక్కగా ఆవిడ ఎలా చెప్పిందో ఈ శ్లోకంలో మనం చూస్తే అర్థమవుతుంది. సో ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ అని మనం భగవద్గీతలో కూడా చూస్తా. కష్టాలు వచ్చినప్పుడు భగవంతుణ్ణి అర్చిస్తూ ఉంటారు. కాబట్టి సో ఓకే, హరే కృష్ణ. భవానీ మాతాజీ చదువుతారా మాతాజీ? నెక్స్ట్ ఎవరు? ప్రణామాలు మాతాజీ. హరే కృష్ణ. మరల మరల నీ దర్శనము కలుగునట్లుగా ఆ విపత్తులన్నీను మరలా కలుగవలని నేను కోరుకొనుచున్నాను. ఏలయనా నీ దర్శనమనగా నిరంతర జన్మ మృత్యువుల దర్శనము మాకిక కలుగుదని ఏ భావం. భాష్యం బై శ్రీల ప్రపాద వారికి జై. కొన్ని పుణ్యకర్మలను అందించినట్టు ఆర్తులు, అర్థార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అనువారు శ్రీకృష్ణుని అర్చింతురు లేదా అర్చించుటను ఆరంభింతురు. కానీ పాపకర్మలను కావించినట్టు వారు తమ స్థితి ఎట్టిదైనను మాయాశక్తిచే భ్రమింపబడిన కారణమున ఆ దేవదేవుని శరణు పొందరు. కనుకనే పుణ్యాత్ముడైన వానికి ఏదేని ఒక విపత్తు సంప్రాప్తించినచో శ్రీకృష్ణ భగవాన్ని చరణ కమలమును ఆశ్రయించుట కన్నను వేరొక మార్గము లేదు. శ్రీకృష్ణుని నిరంతర చరణకమల స్మరణమనగా జన్మ మృత్యుల నుండి ముక్తి నొందుటకు సన్నాహమని ఏ భావము. కనుకనే ఒకవేళ నామమాత్ర విపత్తులు కలిగినను అవి శ్రీకృష్ణుని స్మరించుటకు మనకు అవకాశమొసగిడి కారణమున సర్వదా అంగీకార యోగ్యములై ఉన్నవి. అటువంటి స్మరణమనగా ముక్తి అని ఏ భావము. భవసాగరమును దాటుటకు అనువైన నావగా అంగీకరింపబడిన శ్రీకృష్ణుని చరణ కమలమును ఆశ్రయించిన వాడు గోష్పద జలమును దాటినంత సులభముగా ముక్తిని పొందగలడు. అటువంటి భక్తుడు ఆ దేవదేవుని ధామమునందే వసింపనున్నారు. అడుగడుగునా విపత్తులు కలిగిన ప్రదేశముతో వారికి ఎట్టి సంబంధము లేదు. ఈ భౌతిక జగము దుఃఖాలయమైన భయంకర స్థానముగా శ్రీకృష్ణ భగవానుచే భగవద్గీత యందు వర్ణింపబడింది. ఈ స్థానపు స్వభావమే దుఃఖమయమని తెలియక అల్పజ్ఞులైన వారు ఆ దుఃఖములను శమింపజేసుకున్నటకు పలు ప్రణాళికలను రూపొందించుచుందురు. దుఃఖరహితము ఆనందపూర్ణమైన భగవద్ధామమును గుర్చిన జ్ఞానమును వారు ఏమాత్రము కలిగి ఉండరు. కనుకనే బుద్ధిమంతుడైన వాడు భౌతిక జగత్తు విపత్తులచే ఎన్నడూనూ కలత చెందరాదు. అట్టివి నిశ్చయముగా ఎల్లవేళలా కలుగుతూనే ఉండగలవు. అనివార్యములైన సర్వవిధ దురదృష్టములను అనుభవించుతూనే మనుజుడు ఆధ్యాత్మిక పురోగతికే యత్నించవలెను. ఏలయన ఆత్మానుభవమే మానవ జన్మ యొక్క లక్ష్యమై ఉన్నది. శుద్ధమైన ఆత్మ భౌతిక విపత్తులకు పరమైనది కనుక నామమాత్ర విపత్తులు వాస్తవమునకు అసత్యములై ఉన్నవి. ఒకడు తనను ఒక పెద్ద పులి మృంగినట్లు స్వప్నమును గాంచి తద్విపత్తు కారణమున భయముతో ఏడవవచ్చును. కానీ నిజముకు అతడు పెద్ద పులి గాని దుఃఖము గాని లేదు. అది కేవలము స్వప్నము మాత్రమే. అదే విధముగా జీవితమునందరి విపత్తులు కూడా స్వప్నముల వంటివని తెలుపబడినవి. కానీ
భక్తియుత సేవ ద్వారా మనుజుడు శ్రీకృష్ణ భగవానుతో సంబంధమును పొందగలిగినంతటి అదృష్టవంతుడు అయినచో అది లాభదాయకమే కాగలదు. నవవిధ భక్తి మార్గంలో దేని ద్వారానైనను శ్రీకృష్ణ భగవానుతో సంబంధమును పొందుట అనునది భగవద్ధామమును చేరు మార్గములో ముందడుగే కాగలదు. ప్రణామాలు మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ శ్లోకంలో మెయిన్ గా మరి ఆవిడ కష్టాలే కోరుకుంటున్నాను. ఇది మనం చాలాసార్లు ఇంతకు ముందు కూడా విన్నాం. కుంతీదేవి ఎప్పుడు కష్టాలే కోరుకుంది. ఎందుకంటే కష్టాల సమయంలో భగవద్ దర్శనం ఆయన వచ్చి వాళ్ళ దగ్గరే ఉండి వాళ్ళ కష్టాల నుంచి వాళ్ళని బయటకు లాగడం జరిగింది కాబట్టి, అందుకని నీ దర్శనం అవుతుంది కాబట్టి మళ్ళీ మళ్ళీ మాకు కష్టాలే ఇవ్వు. ఎందుకంటే నీ దర్శనం సామాన్యమా? నీ దర్శనం అంటే జన్మ మృత్యువుల దర్శనం ఇంకా కలగదు. ఎవరికైతే భగవద్ దర్శనం ఆ రకంగా మరి వచ్చిందో, మరి జన్మ మృత్యువుల దర్శనం నుంచి మరి వాళ్ళకి విముక్తి అని ఆవిడ చెప్తుంది అనమాట. నీ దర్శనం అంటే ఏమిటి అంటే నిరంతర జన్మ మృత్యువుల దర్శనం ఇంకా మాకు కలగదని అర్థము అని ఆవిడ క్లియర్ గా ఇక్కడ చెప్పింది. అది ముఖ్యమైన పాయింట్ ఇక్కడ. సో కష్టాలు వచ్చినప్పుడు మరి మనం కష్టాలు అనుకుంటాం ఈ భౌతిక తత్వంలో ఉండి, కానీ ఏది పర్మనెంట్ కాదని భగవంతుడు చెప్పడం జరిగింది. ఏది మరి శీతోష్ణ సుఖ దుఃఖద అని చెప్పి 2nd చాప్టర్లో చెప్తారు. ఈ కష్టాలన్నీ వస్తూ పోతూ ఉంటాయి, చలికాలం ఎండాకాలం వచ్చినట్టు ఏది కూడా మరి పర్మనెంట్ గా ఉండదు అని. సో ఆ విషయాన్ని మరి మనసులో ఉంచుకుని భగవంతుడిని మనసులో ఉంచుకుని ఈ రకంగా ప్రార్థన భావంతో ఉండటం అనేది ముఖ్యం అనేది కూడా ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అది ఈరోజు 26వ శ్లోకం వరకు మనం కవర్ చేశాము. సో ఒక్కసారి ఈ పీపీటీ క్విక్ గా ఒక 2 minutes చూద్దాం. సో మనకి ఇప్పటి వరకు జరిగిన విషయాలు ఇంతకు ముందు చాప్టర్లో 7th భాగవతం గురించి 4-7 మొదటి ఈ మునులందరూ అడిగిన ప్రశ్నలు మొదటి 3 అధ్యాయాల్లో చూసాం. భాగవతం యొక్క హిస్టరీ అంటే ఎలా వచ్చింది, వ్యాస మహాదేవులు ఎలా ఈ భాగవతాన్ని రచించారనేది 4-7 వరకు చూసినాం. తర్వాత ఇక పరీక్షిత్ మహారాజు ఆయన పుట్టుక ఇవంతా కూడా ఇక 7th చాప్టర్ ఇక్కడి నుంచి చూస్తాం అన్నమాట. సో ఇదంతా కూడా 19th వరకు ఇదంతా ఉంటుంది. సో ఇక 8th చాప్టర్లో మరి అంటే ఒక స్త్రీని గనక అవమానించినట్లయితే ఆయన 5th దాంట్లో చెప్తారు 5వ శ్లోకంలో, అంటే మనము చేజేతులా ఒక పెద్ద కష్టాన్ని కొని తెచ్చుకున్నట్లే, ఒక పెద్ద దురంతాన్ని కొని తెచ్చుకున్నట్లే ఎవరైతే స్త్రీని అవమానిస్తారో అని చెప్పి ఆయన 8.5 శ్లోకంలో చెప్పారు. కాబట్టి ఆ స్త్రీని గౌరవించడం అనేది ఎంత ముఖ్యం అన్నది మనకు అక్కడ అర్థమవుతుంది. తర్వాత మరి కుంతీదేవి యొక్క భక్తి, ఆ తర్వాత ఏ రకంగా ఆవిడ మరి పాండవులు అందరూ కూడా భగవంతుడి మీద ఆయన భక్తితో వాళ్ళు ఇలా కష్టాలు వచ్చినప్పుడు కూడా అవన్నీ ఎలా ఎదుర్కొనగలిగారు అంటే ఆ భక్తులు అవ్వడం వల్ల అన్న విషయం. ఆ తర్వాత మరి ఏ రకంగా భగవంతుడు ఇటువంటి భక్తులని రక్షిస్తారో అన్న విషయం కూడా 8.17లో చూసాము. ఆ తర్వాత 23వ శ్లోకంలో ఎక్కువ కష్టాలలో ఉన్నటువంటి భక్తుణ్ణి భగవంతుడు అనుగ్రహిస్తారు అన్నది 23rd శ్లోకాలు కూడా చూసాం. మనం భాష్యంలో వివరించారు ఆ విషయం. సో 23rd శ్లోకాల్లో మనం చూసాం. ఏది దేవకీ దేవి కంటే కూడా ఎక్కువ కష్టాల్లో ఉన్నది కాబట్టి కుంతీదేవికి ఇంకా కొన్ని ఏ విధంగా అయినా ఆవిడ్ని అనుగ్రహించారు అన్న విషయం. ఆ తర్వాత 1 నుంచి 4 పాండవులను ఓదార్చడం, 5వ శ్లోకం నుంచి 17 ఏ రకంగా మరి పరీక్షిత్ మహారాజుని గర్భంలో రక్షించడం, 18వ శ్లోకం నుంచి 44వ శ్లోకం వరకు కుంతీదేవి యొక్క ప్రార్థనలు, ఆ తర్వాత 44 నుంచి 52 వరకు ధర్మరాజుతో ఆయన యొక్క సంభాషణ చూస్తాం.
ఈ అధ్యాయంలో. సో బ్రీఫ్ గా ఈ అధ్యాయంలో మనం చూసే విషయాలు ఇవి. మరి ఇంతటితో ఈరోజు క్లాసు ముగిద్దాము. ప్రశ్నలు ఏమైనా ఉంటే చూడొచ్చు, లేదంటే క్లాసు ఎండ్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ. అందరికీ హరే ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ.